ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ އަންގަވާ ގޮތުގަ، إن الصلاة كانت على المؤمنين كتابا موقوتا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، ހަމަކަށަވަރުން ނަމާދުވާކަން ކަށަވަރީ މުއުމިނުންގެ މައްޗަށް ވަކި ވަޤުތެއް ކަނޑައެޅިގެން ފަރުޟުވެފައިވާ ވާޖިބެއް ކަމުގައި. އެހެންވީމަ، ނަމާދަކީ އެޔަށް ވަކި ވަގުތެއް ކަނޑައެޅިފައިވާ ވާޖިބެއް. ޙައްޖަށް ވަކި މޫސުމެއް، ވަކި ވަގުތެއް ކަނޑައެޅިފައިވާ ފަދައިން، ނަމާދަށްވެސް ވަނީ ވަކި ވަގުތެއް ކަނޑައެޅިފަ. އަޅުގަނޑުމެންނަކަށް ޙައްޖެއް ނުކުރެވޭނެ ޙައްޖު މޫސުމުގަ މެނުވީ. ޙައްޖު ކުރުމަށްޓަކާ މީހަކު ޙައްޖު މޫސުމް އައުމުގެ ކުރީގެ އިޙްރާމް ބަނދެފި ނަމަ، އެ ޞައްޙައެއް ނުވާނެ. އަދި ޙައްޖު މޫސުމް މި އަންނަނީ އެ ޝައްވާލް މަހުން ފެށިގެން ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ދުވަހަށް. ޙައްޖު މޫސުމުގަ ވެސް ޢަރަފާތުގަ އެބަ ހުންނަން ޖެހޭ ޢަރަފާތް ދުވަހު. އެމަ އެ ހުންނަން ޖެހޭ ވަގުތު ނޫން އެހެން ވަގުތެއްގަ އެތާ ހުރުމަކުން އެ އަޅުކަން އަދާކުރަނީ ކަމަކަށް ނުވާނެ. ހަމައެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަ އަޅުގަނޑުމެންގެ މައްޗަށް ފަރުޟު ކުރެއްވިއިރުވެސް ރޯދަ މި ފަރުޟު ކުރައްވަނީ ރަމަޟާން މަސް. شهر رمضان الذي أنزل فيه القرآن. އެ މަހެއްގަ ކީރިތި ޤުރްއާން ބާވާލެއްވި މައްސަރު އެއީ އެ މަހެއްގަ އަޅުގަނޑުމެން ރޯދަ ހިފަން ޖެހޭ މައްސަރަކީ. އެހެންވީމަ، ޙައްޖަށްވެސް މިވަނީ ވަކި ވަގުތެއް ކަނޑައެޅިފަ، ރޯދަޔަށްވެސް މިވަނީ ވަގުތެއް ކަނޑައެޅިފަ. އަދި ހަމައެފަދައިން އަޅުގަނޑުމެން ޒަކާތް ނެރޭ އިރުގަ، ޒަކާތުގަ ވެސް ބަލަން ޖެހޭ އެ މުދަލުގެ ޒަކާތުގަ، އެ ނެރެން ޖެހޭ ޒަކާތުގެ ނިޞާބު އަޅުގަނޑުމެންގެ އަތުގަ ހަމަވުމަށް ފަހުގަ، އެ ޒަމާނީ ނިޞާބު، މާނައަކީ އެއް އަހަރު އެޔަށް ފުރިހަމަވެގެން ހިނގައްޖެތޯ. އެހެންވީމަ ވަގުތަށް އެޔަށް ބަލަން ޖެހޭ. ހަމަ އެފަދައިން ނަމާދު ވެސް މިވަނީ ވަކި ވަގުތަކާ ގުޅުވިގެން އަޅުގަނޑުމެންގެ މައްޗަށް ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާ ވާޖިބު ކުރައްވާފަ. އެހެންވީމަ މި އަންގަވަނީ إن الصلاة كانت على المؤمنين كتابا موقوتا. އެހެންވީމަ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ މި ކީރިތި މާތް އާޔަތުގެ އަލީގަ އަޅުގަނޑުމެންނަށް އެނގެން އެބަދޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މައްޗަށް ނަމާދުތަކެއް ވާޖިބު ކުރައްވާފައިވާ އިރުގަ އެ ނަމާދުތައް މިވަނީ ކޮންމެ ނަމާދެއްވެސް ވަކި ވަގުތެއް ކަނޑައަޅުއްވާފަ. އެހެންވީމަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުވާލުގަ އެބަވޭ އަޅުގަނޑުމެންގެ މައްޗަށް ނަމާދުތަކެއް ފަރުޟު ކުރައްވާފަ. އެ ނަމާދުތައް ރޭގަނޑު ކުރުމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަމާދުތައް އަޅުގަނޑުމެންގެ ކިބައިން ޤަބޫލެއް ނުކުރައްވާނެ. އަޅުގަނޑުމެންގެ މައްޗަށް ރޭގަނޑު އެބަ ނަމާދުތަކެއް ފަރުޟު ކުރައްވާފަ، އެ ނަމާދުތައް ރޭގަނޑު ކުރުމުގެ ބަދަލުގަ ދުވާލު ކުރުމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކިބައިން އެ ކަންތައް ޤަބޫލެއް ނުކުރައްވާނެ. އެހެންވީމަ ކޮންމެ ނަމާދެއްވެސް އެ ނަމާދެއް ކުރަން އޮންނަ ވަޤުތުގަ ކުރަން އެބަޖެހޭ. އެއީ ޝަރުޢީ ޢުޛުރެއް އޭނަޔަށް ކުރިމަތިވެފަ ނުވާ ކަމުގަ ވާނަމަ. ޢުޛުރެއް ކަމުގަ މި ބެލެވެނީ ހަނދާން ނެތުމާ، ނިދުން. މާނައަކީ، މީހާގެ ބުއްދި ފިލައިގެން ގޮސްފި ކަމުގަ ވާނަމަ، ވަގުތީ ގޮތުން ވެސް ނުވަތަ ދާއިމަށް ދެމިގެންވާ ފަދަ ގޮތެއްގަ ވެސް ބުއްދި ފިލައިގެން ގޮސްފި ކަމުގަ ވާނަމަ، އެއޮތީ އޭނަ ނަމާދު ދޫކޮށްލުމަށް ޢުޛުރެއް. ނިދާފަ އޮންނަ މީހާގެ ބުއްދިއެއް ނޯންނާނެ. އެހެންވީމަ އޭނަ ނަމާދު ދޫކޮށްލެވިދާނެ. ހަނދާން ނެތިފަވާ މީހާ އެ ނަމާދާ ބެހޭ ގޮތުން އޭނަގެ ބުއްދިން އެކަންތައް އެވަނީ ގޮއްސަ. އެހެންވީމަ އޭނަޔަށް ޢުޛުރެއް އެބައޮތް. ހަމަ އެފަދައިން މިއާ އެއްކޮށް ހޭނެތިފަވާ މީހާ، މޮޔަވެފަވާ މީހާ، މިފަދަ މީސްމީހުން ފިޔަވާ ދެން އެހެން މީހަކަށް ނަމާދު ދޫކޮށްލުމަކަށް ޢުޛުރެއް ނެތް. އެހެންވީމަ، ނަމާދުގަ އަޅުގަނޑުމެން އެ ބަލަންޖެހޭ ނަމާދުގެ ވަޤުތުތަކާ ބެހޭގޮތުން. ނަމާދުގެ ވަޤުތަކީ ހަމަ ސީދާ ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އައިސްފަވާ ވަޤުތުތަކެއް. އެއީ އަޅުގަނޑުމެންނަށް ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ ނަމާދުގެ ވަޤުތުތައް އުނގަންނަވާދެއްވާފަ. ދެން އެ ވަގުތުގެ ތެރޭގަ ކޮންމެ ނަމާދެއްވެސް އެ ދެއްކެވި ވަގުތުގެ ތެރޭގަ ކުރުމަށް ވަނީ އަމުރު ކުރައްވާފަ. ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ނަމާދުގެ ވަގުތުތައް ދަސްކޮށްދެއްވީ ޖިބްރީލް ޢަލައިހިއްސަލާމް. އަދި ޖިބްރީލް ޢަލައިހިއްސަލާމް ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވަޑައިގެން މި ނަމާދު ވަގުތުތައް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ދަސްކޮށްދެއްވީ ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް. އެހެންވީމަ، ނަމާދުގެ ވަގުތާ ބެހޭގޮތުން ކޮންމެވެސް އެއްޗެއް އަޅުގަނޑު ދެންނެވޭތޯ ބަލާނަން. ނަމާދުގެ ވަގުތާ ބެހޭގޮތުން އައިސްފަވާ އެންމެ ޞައްޙަކަން ބޮޑު ޙަދީޘް. އަދި އެއީ ޖާބިރު އިބްނު ޢަބްދިއްލާހި ރަޟިޔަﷲ ޢަންހުމާގެ ކިބައިން ރިވާވެފައިވާ ޙަދީޘް. އެކަލޭގެފާނު ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم جاءه جبريل عليه السلام. ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ޖިބްރީލްގެފާނު ވަޑައިގެންނެވިއޭ. فقال له قم فصله. ޖިބްރީލްގެފާނު ވިދާޅުވަނީ، ކަލޭގެފާނު ތެދުވެވަޑައިގަންނަވާށޭ، އަދި އެ ނަމާދު ކުރައްވާށޭ. ކޮން ނަމާދެއްތޯ؟ فصلى الظهر، އެ މެންދުރު ނަމާދު. فصلى الظهر حين زالت الشمس. ދެން ނަމާދު މި ކުރެއްވީ މެންދުރު ނަމާދު މިކުރެއްވީ އިރު މެދުން ފިލުމާއެކީގަ. ثم جاءه العصر. ދެން ޢަޞްރު ވަގުތުގަ ޖިބްރީލުގެފާނަކާ ރަސޫލުﷲގެފާނުގެ އަރިހަށް ވަޑައިގެންނެވި. ވަޑައިގެންފަ މި ވިދާޅުވަނީ، فقال قم فصله. ކަލޭގެފާނު، ޖިބްރީލުގެފާނު ވިދާޅުވަނީ، ކަލޭގެފާނު ތެދުވަޑައިގަންނަވާށޭ، އަދި އެ ނަމާދު ކުރައްވާށޭ، ޢަޞްރު ނަމާދު. فصلى العصر حين صار ظل كل شيء مثله. ދެން ޢަޞްރު ނަމާދު މި ކުރެއްވީ، ކޮންމެ އެއްޗެއްގެ ވެސް ހިޔަނި އެ އެއްޗަކާ އެއްވަރަށް ދިގުވެފައިވާ ޙާލުގަ ވަނިކޮށް. މާނައަކީ އަޅުގަނޑުމެން މިސާލަކަށް މީހަކު އަވިދޭ ތަނެއްގަ ހުއްޓިއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ ހިޔަނި ހުންނާނީ އެ މީހާގެ އިސްކޮޅާ ހަމަ އެއްވަރަށް ދިގުވެފައިވާ ގޮތަށް. އެވަގުތު މި ޢަޞްރު ނަމާދު މި ކުރެއްވީ. ثم جاءه المغرب. ދެން މަޣްރިބް ނަމާދު ވަގުތުގަ ޖިބްރީލުގެފާނަކާ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެންނެވި. ވަޑައިގެންފަ ވިދާޅުވަނީ، فقال قم فصله. ކަލޭގެފާނު ތެދުވަޑައިގަންނަވާށޭ، އަދި ނަމާދު ކުރައްވާށޭ. فصلى المغرب حين وجبت الشمس. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ނަމާދު ކުރެއްވީ އިރު އޮއްސުނު ތަނަށް. ثم جاءه العشاء. ދެން އަނެއްކާވެސް އެކަލޭގެފާނު ވަޑައިގެންނެވީ ޢިޝާ ނަމާދުގެ ވަގުތުގަ. فقال قم فصله. އަނެއްކާވެސް ޖިބްރީލުގެފާނު ދަންނަވަނީ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ، ކަލޭގެފާނު ތެދުވަޑައިގަންނަވާށޭ، އަދި ނަމާދު ކުރައްވާށޭ. فصلى العشاء حين غاب الشفق. ދެން އެކަލޭގެފާނު ނަމާދު ކުރެއްވީ މި ރަތްވިލާ އޮއްސުމުން. ރަތްވިލާ އޮއްސުމޭ މި ދަންނަވަނީ، އިރު އޮއްސުނީމަ އެ އިރުގެ އަލިކަން އެޅިފަ ހުންނަ ވިލާތައް ހުންނާނެ ރަތްކުލައެއްގަ. އެހެންވީމަ އެ އިރުގެ އަލި އެ ދަޅަތައް އަދި ފިލާ ނުގޮސް ހުންނާނެ އިރު އޮއްސުނު ކަމުގަ ވިޔަސް. އެހެންވީމަ އެހެން ހުރި ވިލާތައް އޮއްސުމުން މި ޢިޝާ ނަމާދު މި ކުރެއްވީ. ثم جاء الفجر. ދެން މި ވަޑައިގެންނެވީ ފަޖުރުގެ ވަގުތުގަ، ފަތިސް ނަމާދަށް. ثم جاءه الفجر حين برق الفجر. ފަޖުރުގެ އަލިކަން ފާޅުވި ވަގުތު ޖިބްރީލުގެފާނު ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެންނެވުނީ. ثم ވަޑައިގެން މި ނަމާދު ކުރަމުން އަމުރު ކުރައްވަނީ. ثم جاءه من الغد. ދެން އަނެއް ދުވަހު. އަދި މިހާރު މި އެއްދުވަހެއްގެ ފަސް ނަމާދު ނިމުމަށްފަހުގަ އަނެއްކާ އަނެއް ދުވަހު މި ވަޑައިގެންނެވުނީ. މިހާރު މެންދުރު ނަމާދު މި ފެއްޓީ. ފައްޓަވައިގެން އަނެއް ދުވަހުގެ ފަތިސް ނަމާދާ ހިސާބަށް މި އެއްފަހަރު ޖިބްރީލުގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުގެ ވަގުތަށް ކިޔާދެއްވި. ދެން ފަހުގަ ދެން އަނެއް ދުވަސް. އެއީ އެއްކަލަ ފަތިސް ވީ ދުވަހު ފަތިސް ނަމާދު ކުރުމަށްފަހުގަ އެދުވަހުގެ އިރުއަރާނެ. އެހެންވީމަ އަނެއް ދުވަސް. އެހެންވީމަ އެދުވަހުގެ މެންދުރު ނަމާދު ވަޑައިގެންނެވުނީ އަނެއްކާ ޖިބްރީލުގެފާނު. ثم جاءه من الغد للظهر. އަނެއް ދުވަހުގެ މެންދުރު ނަމާދަށް ޖިބްރީލުގެފާނު ވަޑައިގެންނެވުނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް. ވަޑައިގެންފަ ވިދާޅުވަނީ، فقال قم فصله. ކަލޭގެފާނު ތެދުވަޑައިގެން އެ ނަމާދު ކުރައްވާށޭ. فصلى الظهر حين صار ظل كل شيء مثله. ދެން އެ ނަމާދު، ކަލޭގެފާނު ތެދުވަޑައިގެން ނަމާދު ކުރައްވާށޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ނަމާދު ކުރެއްވި. އެ ނަމާދު ކުރެއްވި އިރުގަ ކޮންމެ އެއްޗެއްގެ ވެސް ހިޔަނި އެ އެއްޗަކާ އެއްވަރު ވާން ގާތްވެފަ ވަނިކޮށް، ނުވަތަ އެއްވަރުވެފަ ވަނިކޮށް މި ކުރެއްވީ މެންދުރު ނަމާދު. ثم جاءه العصر. ދެން ޢަޞްރު ވަގުތުގަ ވެސް ޖިބްރީލުގެފާނު ވަޑައިގެންނެވި. فقال قم فصله. ޖިބްރީލުގެފާނު ވިދާޅުވަނީ، ކަލޭގެފާނު ތެދުވަޑައިގެން ނަމާދު ކުރައްވާށޭ. فصلى العصر. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢަޞްރު ނަމާދު ކުރެއްވި. حين صار ظل كل شيء مثليه. އެއީ ޢަޞްރު ނަމާދު މި ކުރެއްވީ ކޮންމެ އެއްޗެއްގެ ވެސް ހިޔަނި އެ އެއްޗެއްގެ ދެގުނަޔަށް ވެފަ ވަނިކޮށް. މާނައަކީ އެއްވެސް އެއްޗެއްގެ ހިޔަނި، އެ އަވީގަ ހުރި އެއްޗެއް ކަމުގަ ވާނަމަ، އެ އެއްޗެއްގެ ހިޔަނި އޭގެ ދެއިސްކޮޅަށް ދެމިފަ ވަނިކޮށް މި ނަމާދު މި ކުރެއްވީ، ޢަޞްރު ނަމާދު މި ކުރެއްވީ މިއަދު. ثم جاءه المغرب وقتا واحدا. ދެން މަޣްރިބް ނަމާދުގަ ވަޑައިގަތީ ހަމަ އެ ވަގުތު، ކުރީ ދުވަހު ވެސް ވަޑައިގެން ވަގުތު. އެއީ އިރު އޮއްސުނު ވަގުތު. لم يزل عنه. ހަމަ ކުރީން ވެސް ވަޑައިގެންނެވި ވަގުތަށް ހަމަ އެގޮތަކަށް ވެސް ތަފާތު ނުކުރައްވާ މިއަދު ވެސް މަޣްރިބް ނަމާދުގެ ވަގުތުގަ މި ވަޑައިގެންނެވީ. ثم جاءه العشاء. ދެން މި ވަޑައިގެންނެވީ ޢިޝާ ނަމާދުގެ ވަގުތުގަ، حين ذهب نصف الليل. ރޭގަނޑުގެ ދެބައިކުޅަ ބައި ފާއިތުވީ ފަހުން މި ވަޑައިގެންނެވުނީ، ވަޑައިގެން މި ނަމާދު ކުރައްވަން މި ވިދާޅުވަނީ. أو قال ثلث الليل، ނުވަތަ ރާވީގެ ފަރާތުން އާ ޝައްކެއް، ނުވަތަ ތިންބައިކުޅަ އެއްބައި. ބާކީ މި ރާވީ މި ވިދާޅުވަނީ، ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބައި ފާއިތުވީ ފަހުން. ނުވަތަ ޝައްކު އައިސްފަވަނީ ރާވީ ކިބައިން. ޙަދީޘް ރިވާކުރެއްވި ރާވީ ކިބައިން. ނުވަތަ ރޭގަނޑުގެ ތިންބައިކޮށްލާފަ އޭގެ ފުރަތަމަ ބައި ފާއިތުވީ ފަހުން ޖިބްރީލުގެފާނު ވަޑައިގެން ނަމާދު ކުރައްވަން މި އަމުރު ކުރައްވަނީ. فصلى العشاء، ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢިޝާ ނަމާދު ކުރައްވަނީ. ثم جاءه حين أسفر جدا. ދެން މި ވަޑައިގެންނެވުނީ ފަތިސް ނަމާދު ވަގުތުގަ ނިކަން ބޮޑަށް އަލިވެފަ ވަނިކޮށް، ފަތިހުގެ އަލިކަން ނިކަން ގަދަވެފަ ވަނިކޮށް، އެކަމަކު އިރުއެރުމުގެ ކުރީގަ. ފަތިސް ވުމަށްފަހުގަ ދެން އަންނާނެ އަލި ގަދަވަމުން ގަދަވަމުން. އެހެންވީމަ ވަރަށް އަލިކަން ވަރަށް ގަދަވެފަ ވަނިކޮށް ޖިބްރީލުގެފާނު ވަޑައިގެންނެވުނީ، ވަޑައިގެން މި ވިދާޅުވަނީ، قم فصل، ކަލޭގެފާނު ތެދުވެވަޑައިގެން ނަމާދު ކުރައްވާށޭ. فصلى الفجر، ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފަތިސް ނަމާދު ކުރައްވަނީ. ثم قال، ދެން އޭގެ ފަހުގަ ޖިބްރީލްފާނު ވިދާޅުވަނީ، ما بين هذين الوقتين وقت. މި ދެ ވަޤުތުގެ މެދުގަ ވަނީ އެއީ އެ ވަޤުތަކީ. މާނައަކީ، މި ދެ ވަޤުތުގެ މެދުގަ ވާ ވަޤުތު އެއީ ނަމާދުގެ ވަޤުތެއް. މާނައަކީ، މީން ކޮންމެ ފަހަރަކު މި ކުރީ ދުވަހު މި ވަޑާގެންނަވަނީ ނަމާދު ކުރަން އޮންނަ އެންމެ ކުރީ ވަގުތުގަ. އަނެއް ދުވަހު މި ވަޑާގެންނަވަނީ ހަމަ އެ ނަމާދު ކުރަން އޮންނަ އެންމެ ފަހު ވަގުތުގަ. ހަމަ ޖިބްރީލްފާނު މި ވިދާޅުވަނީ މި ދެ ވަގުތުގެ ދެމެދުގަ ވާ ވަޤުތު އެއީ އެ ނަމާދުގެ ވަޤުތަކީ. މި ނަމާދުގެ ވަޤުތާ ބެހޭގޮތުން އައިސްފައިވާ ޙަދީޘްތަކުގެ ތެރެއިން އެއް ޙަދީޘް. މިނޫން ވެސް ޙަދީޘްތައް އެބަހުރި ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހުން ވާރިދުވެފަ. އޭގެ ތެރެއިން އަނެއް ޙަދީޘަކީ ޢަބްދުﷲ އިބްނު ޢަމްރު. އަދި ކުރިން މިދެންނެވި ޙަދީޘަކީ އިމާމް އަޙްމަދު، އައްނަސާއީ، އައްތިރްމިޛީ މިހުރިހާ ބޭފުޅުން ރިވާކުރައްވާފަ ޙަދީޘެއް. ދެން އަލްއިމާމް އަލްބުޚާރީ ވިދާޅުވާ ގޮތުގަ ނަމާދުގެ ވަގުތާ ބެހޭގޮތުން އައިސްފައިވާ އެންމެ ޞައްޙަކަން ބޮޑު ޙަދީޘް އެއީ މިދެންނެވުނު ޙަދީޘް. ދެން އިމާމް މުސްލިމް ރިވާކުރައްވާ އެހެން ޙަދީޘެއް އެއީ ޢަބްދުﷲ އިބްނު ޢަމްރު ރަޟިޔަﷲ ޢަންހުމާ ރިވާކުރައްވާ ޙަދީޘް. އެކަލޭގެފާނު ވިދާޅުވަނީ، أن رسول الله صلى الله عليه وسلم قال، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، وقت الظهر إذا زالت الشمس وكان ظل الرجل كطوله ما لم يحضر العصر. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މެންދުރު ނަމާދުގެ ވަގުތަކީ އިރު މެދުން ފިލުމަށް ފަހުގަ، ދެން އިރު މެދުން ފިލުމަށް ފަހުގަ، ދެން މީހާގެ އިސްކޮޅާ އެއްވަރަށް އޭނަ ހިޔަނި ދިގުވެއްޖައުމަށް ދާންދެންނޭ. މީހާގެ އިސްކޮޅާ ހަމަޔަށް އޭނާގެ ހިޔަނި ދިގުވެގެން ގޮސް، ޢަޞްރު ނަމާދު ވަދެއްޖައުމަށް، ޢަޞްރު ނަމާދުގެ ވަގުތު ވަދެއްޖައުމަށް ދާންދެން އެއީ މެންދުރު ނަމާދުގެ ވަގުތެއް. ووقت العصر ما لم تصفر الشمس. ޢަޞްރު ނަމާދުގެ ވަގުތަކީ އިރަށް ރީނދޫ ކުލަ އަރާކަމަށް ދާންދެންނޭ. އެއީ މިސާލަކަށް އަޅުގަނޑުމެން ހަވީރުވެގެން ގޮސް، އިރު ތިރިވަމުން ދިޔަވަރަކަށް ފެންނާނެ އިރު އޭގެ އަލިކަން، އޭގެ ހުންނަ ވަރުގަދަ އަލިކަން ލޮލަށް އަޅުގަނޑުމެން ބަލާލުމުން އުނދަގޫވާ ފަދަ، ލޮލަށް ގެއްލުން ވެސް ވާނެ އިރަށް ބަލާކަމުގަ ވާނަމަ، އެ އަލިކަން ކޮންމެސް މިންވަރަކަށް ފޮނޑަވެގެން ގޮސް އެ ރީނދޫކަމެއް ނުވަތަ ރަތް ރީނދޫކަމެއް ވެރިވެގެން ދާނެ. އެހެންވީމަ އެގޮތަށް މި ރަތްކަން ނުވަތަ ރަތް މި ރީނދޫކަން އެ އިރަށް ވެރިވެއްޖައުމަށް ދާންދެން އެއީ ޢަޞްރު ނަމާދު ވަގުތެއް. ووقت صلاة المغرب ما لم يغب الشفق. މަޣްރިބް ނަމާދުގެ ވަގުތަކީ މި ރަތްދަޅަ އޮއްސިއްޖައުމަށް ދާންދެންނޭ. ووقت صلاة العشاء إلى نصف الليل الأوسط. އަދި ޢިޝާ ނަމާދުގެ ވަގުތަކީ ރޭގަނޑު މެދުޖެހި، އޭގެ ދެބައިކުޅަ އެއްބައި ފާއިތުވެއްޖައުމަށް ދާންދެންނޭ. އެ ރޭގަނޑު ދެބައިކޮށްލާފަ ފުރަތަމަ ބައި ފާއިތުވެއްޖައުމަށް ދާންދެން އެއީ ޢިޝާ ނަމާދުގެ ވަގުތެއް. ووقت صلاة الصبح من طلوع الفجر ما لم تطلع الشمس. ފަތިސް ނަމާދުގެ ވަގުތަކީ ފަޖްރު ފާޅުވީއްސުރެން އިރު އަރާކަމަށް ދާންދެންނޭ. فإذا طلعت الشمس فأمسك الصلاة. އިރު އަރާފި ކަމުގަ ވާނަމަ ދެން ނަމާދު ނުކޮށް މަޑުކުރާށޭ. فإنها تطلع بين قرني الشيطان. އެހެނީ އެ އިރު އަރާ ކަމުގަ ވަނީ ޝައިޠާނާގެ ދެ ދަޅުގެ ދެމެދުންނޭ. މުރާދަކީ މި އިރު އަރާ ވަގުތުގަ، އިރު އަރާ ތާނގަ ޝައިޠާނާ ހުއްޓޭނެ، އެ ޝައިޠާނާ ހުއްޓޭނެ އޭނަގެ ބޮލާ ދިމާއިން އިރު އަރާ ގޮތަށް. އެހެންވީމަ އޭނަގެ ދެ ދަޅުގެ ދެމެދުން އިރު އަރާ ފަދައަކުން އިރު އަރާގެން ދާނެ. އޭނަ އެތާ ހުއްޓެނީ ކީއްވެގެންތޯ؟ އެއީ ޝައިޠާނާއަށް އަޅުކަން ކުރާ ފަރާތްތައް އޭނައަށް ސަޖިދަ ކުރުމަށްޓަކާ ތަން ދިނުމުގެ ގޮތުން. އޭނައަށް އަޅުކަން ކުރާ ޝައިޠާނުންނާ އިންސީންގެ ވެސް ޖިންނީންގެ ވެސް އަޅުކަން ކުރާ ޝައިޠާނުން އޭނައަށް ސަޖިދަ ކުރުމަށްޓަކާ އެ ވަގުތުގަ ޝައިޠާނާ ހުއްޓޭނެ. އޭނަގެ ފަހަތުން، އޭނަގެ ބޮލާ ދިމާއިން، އޭނަގެ ބޮލުގަ އިންނަ ދެ ދަޅުގެ ދެމެދުން އިރު އަރާ ފަދައަކުން އިރު އަރާ ފަދަ ގޮތަކަށް އޭނަ އެތާނގަ ހުއްޓޭނެ. އެއީ ޝައިޠާނާ އަޅުކަން ކުރާ ފަރާތްތައް ޝައިޠާނާއަށް ސަޖިދަ ކުރުމަށްޓަކާ. އެހެންވީމަ އެ ވަގުތުގަ ނަމާދު ނުކޮށް ހުއްޓާލަންވީ. މި ޙަދީޘްގަ އައިސްފަ މިވާ ވަގުތުތަކީ، މި ވަގުތުތަކީ ބައެއް ވަގުތުތަކީ އެއީ އިޚްތިޔާރީ ވަގުތުތައް. މާނައަކީ ނަމާދު ކުރުން އެންމެ އެދެވިގެންވާ ވަގުތުތައް. މިސާލަކަށް، ޢަޞްރު ނަމާދުގެ ވަގުތު، ޢަޞްރު ނަމާދުގެ ވަގުތަކީ އާދެ، އިރަށް ރީނދޫ ކުލަ އަރާއްޖައުމަށް ދާންދެންނޭ. އެހެންވީމަ އެއީ އިޚްތިޔާރުގެ ވަގުތު. މާނައަކީ އެ ހިސާބަށް ލަސްކޮށްގެން ނުވާނެ. ޢުޛުރެއް އޮވެގެން މެނުވީ އެ ހިސާބަށް ލަސްކޮށްގެން ނުވާނެ. އެ ހިސާބަށް ލަސްކޮށްފި ކަމުގަ ވާނަމަ، ޢުޛުރެއް ނެތި ލަސްކޮށްފި ކަމުގަ ވާނަމަ އޭނަ ފާފަވެރިވާނެ. އެހެންނަމަވެސް ޢުޛުރެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ އަދިވެސް ލަސްކުރެވިދާނެ އިރު އޮއްސިއްޖައުމަށް ދާންދެން. ދެން ހަމަ މި ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢަމަލީ ގޮތުން ވެސް މި ނަމާދުގެ ވަގުތުތައް އަޅުގަނޑުމެންނަށް ވަނީ ދަސްކޮށްދެއްވާފަ. ޖިބްރީލް ޢަލައިހިއްސަލާމް ޢަމަލީ ގޮތުން ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވި ފަދައިން، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ އަޅުގަނޑުމެންނަށް ޢަމަލީ ގޮތުން ދަސްކޮށްދެއްވާފަ. އެހެންވީމަ އެގޮތުން އިމާމް މުސްލިމް ރިވާކުރައްވާ ޙަދީޘްގަ އަބޫ މޫސާ އަލްއަޝްޢަރީ ރިވާކުރައްވަނީ، އެ ޙަދީޘްގެ މާނަ އަޅުގަނޑު މި ދަންނަވަނީ. އެ ޙަދީޘްގަ މީހަކަށް އައިސް މި ދަންނަވަނީ، عن النبي صلى الله عليه وسلم، أنه أتاه سائل يسأله عن مواقيت الصلاة. އަބޫ މޫސާ އަލްއަޝްޢަރީ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހަށް މީހަކު އައިސް މި ސުވާލު ކުރަނީ ނަމާދުގެ ވަޤުތާ ބެހޭ ގޮތުން. ދެން އެއް ރިވާޔަތެއްގަ މިވަނީ، فلم يرد عليه شيئا. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އޭނައަކަށް އެއްވެސް އެއްޗެއް ވިދާޅުނުވޭ. އަނެއް ރިވާޔަތެއްގަ މިވަނީ، قال اشهد معنا الصلاة. އަހަރެމެންނާ އެކީގަ ކަލޭ ނަމާދަށް ޙާޟިރުވާށޭ. ދެން އަބޫ މޫސާ އަލްއަޝްޢަރީ ވިދާޅުވަނީ ކަންތައް ވީގޮތް. فأقام الفجر حين انشق الفجر. ފަޖްރު ފާޅުވީމަ ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތެދުވަޑައިގެން ފަޖްރު ނަމާދު، ފަތިސް ނަމާދު ކުރައްވަނީ. ފަތިސް ނަމާދު ކުރެއްވިއިރުގަ ހަމަ ފަޖްރު ފާޅުވީ ތަނާ. ފަތިސް ނަމާދު ކުރެއްވިއިރުގަ ކިހިނެއްތޯ ވަނީ؟ والناس لا يكاد يعرف بعضهم بعضا. މީސްތަކުންނަށް އެ ވަގުތުގެ އަނދިރިކަމުން މީސްތަކުންނަށް އެކަކު އަނެކަކު ނޭނގޭހާ އަނދިރި. އޭގެ މާނައަކީ ފަޖްރުގެ ހަމަ އެންމެ ކުރީކޮޅުގަ، ކުރީ ވަގުތުގަ ނަމާދު ކުރެއްވީ. ثم أمره فأقام بالظهر حين زالت الشمس. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގެ އަމުރުފުޅަށް މި ސުވާލު ކުރި މީހާ ވެސް އަމުރު ކުރައްވާގެން، ޙަދީޘްގެ މާނަ މި ދަންނަވަނީ. ނުވަތަ މާނާގެ ޚުލާޞާ ނުވަތަ މުރާދު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވަނީ މި ސުވާލު ކުރެވުނު މީހާ ދެން އޭގެ ފަހުގަ މެންދުރު ނަމާދު މި ޤާއިމް ކުރައްވަނީ. فأقام بالظهر حين زالت الشمس. އިރު މެދުން ފިލުމުން މެންދުރު ނަމާދު މި ކުރައްވަނީ. والقائل يقول قد انتصف النهار وهو كان أعلم منهم. މެންދުރު ނަމާދު މި ކުރައްވަނީ އިރު މެދުން ފިލުމުން. އިރު މެދުން ފިލުމުން މި މެންދުރު ނަމާދު ކުރެއްވި އިރުގަ އަބޫ މޫސާ އަލްއަޝްޢަރީ ވިދާޅުވަނީ، ބުނާ މީހަކަށް ބުނެވިދާނެ މިހާރު އެވަނީ ދުވަސް ދުވާލު ދެބައިކުޅަ ދެބައިވެފައޭ. އެހެންވީމަ ބުނާ މީހަކަށް މިހެން ބުނެވިދާ ފަދައޭ. މާނައަކީ ދުވާލު ދެބައިވެފަ ވަނިކޮށްނޭ މިކަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިކަން މި ކުރެއްވީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ކަލޭގެފާނުގެ އަރިހުގަ ޙާޟިރު ތިބި މީހުންނަށްވުރެ ބޮޑަށް ރަނގަޅަށް ވަޤުތު ދެނެވަޑައިގަންނަވައި. ثم أمرهم فأقام بالعصر والشمس مرتفعة. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަމުރުފުޅަށް ޢަޞްރު ނަމާދު ޤާއިމް ކުރެވުނީ، ޤާއިމް ކުރެވުނު އިރު ހުރީ ވަރަށް ބޮޑަށް އުފުލިފަ. ثم أمره فأقام بالمغرب حين وقعت الشمس. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަމުރުފުޅަށް މަޣްރިބް ނަމާދު ޤާއިމް ކުރެވުނީ އިރު އޮއްސުމާއެކީގަ. ثم أمره فأقام العشاء حين غاب الشفق. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރެއްވުމާއެކީގަ ޢިޝާ ނަމާދު ޤާއިމް ކުރެވުނީ، ޢިޝާ ނަމާދު އެކަލޭގެފާނު ޤާއިމް ކުރެއްވީ ރަތްވިލާ އޮއްސުމުން، މި ރަތްދަޅަ އޮއްސުމުން. ثم أخر الفجر. ދެން އަނެއް ދުވަހު، ثم أخر الفجر من الغد. ދެން އަނެއް ދުވަހުގެ ފަތިސް ނަމާދު އެކަލޭގެފާނު ފަސް ކުރެއްވީ، ލަސް ކުރެއްވީ. حتى انصرف منها والقائل يقول قد طلعت الشمس أو كاد. އެކަލޭގެފާނު ފަތިސް ނަމާދު އަނެއް ދުވަހު ފަސް ކުރެއްވީ، ބުނެވޭ މީހަކަށް ބުނެވިދާނެ އެކަލޭގެފާނު އެ ނަމާދުން ނިންމެވި އިރުގަ އިރު އަރާފިޔޭ ނުވަތަ އިރު އަރަން ވަރަށް ގާތްވެއްޖެ. އިރު އަރާފިޔޭ ނުވަތަ އިރު އަރަން ވަރަށް ގާތްވެއްޖެ. އެހެން ބުނާ މީހަކަށް ބުނެވޭ ފަދަ ވަގުތުގަ އެކަލޭގެފާނު ފަތިސް ނަމާދު މި ނިންމެވީ. މާނައަކީ ފަތިސް ނަމާދު ނިންމެވިއިރު ހަމަ އިރު އަރާފަ އެހެރީ ނުވަތަ އިރު އަރަން ވަރަށް ކައިރިވެފަ އެހެރީ. ثم أخر الظهر. ދެން ހަމަ އެ ދުވަހުގެ މެންދުރު ނަމާދު ފަސް ކުރެއްވީ. حتى كان قريبا من وقت العصر بالأمس. މެންދުރު ނަމާދު ވަގުތު މި ފަސް ކުރެއްވީ ކުރީ ދުވަހު ޢަޞްރު ނަމާދު ކުރެއްވި ދުވަހާ، ޢަޞްރު ނަމާދު ކުރެއްވި ވަގުތާ ދާދި ގާތްވަންދެން މެންދުރު ނަމާދު ކުރެއްވުން މި ފަސް ކުރައްވާ ލަސް ކުރެއްވީ. ثم أخر العصر حتى انصرف منها والقائل يقول قد احمرت الشمس. ދެން ޢަޞްރު ނަމާދު ވެސް ހަމަ އެ ދުވަހު ލަސް ކުރެއްވީ. ލަސް ކުރެއްވީ ކިހާ މިންވަރަކަށްތޯ؟ ބުނާ މީހަކަށް ބުނެވިދާނެ، ނުވަތަ ބުނާ މީހަކަށް ބުނެވޭނެ، އެކަލޭގެފާނު ޢަޞްރު ނަމާދު ނިންމެވި އިރުގަ އިރު ހުރީ މުޅިން ރަތްވެފައި. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ، އިރު އޮއްސެމުން ދާވަރަކަށް އެދާނީ ރަތްވަމުން. އެހެންވީމަ މުޅިން އޮއްސޭއިރު އިންނާނެ ހަމަ މުޅިން ރަތްކުލާގަ. އެވަގުތުގެ އިރާ ދިމާ ބަލާލާކަށް ވެސް އެހާ ބޮޑު އުނދަގުލެއް ނުވާނެ. އެ އިންނާނެ މުޅިން ރަތްކުލާގަ. އެއާ ޚިލާފަށް މެންދުރު ވަގުތުގެ އިރާ ދިމާ ބަލާކަށް ނުވެސް ވާނެ. ބަލާފިނަމަ ލޮލަށް ގެއްލުންވާނެ. އެކަމަކު ބަލާލާފަ މީހަކަށް ފެންނާނީ ހަމަ ވަރަށް ހުދުކުލާގަ، އެއްވެސް ކަހަލަ ނުސާފު ކަމެއް ނެތް، ވަރަށް ވަރުގަދަ ހުދުކުލާގަ ފެންނާނީ. ބެލުމަކީ ގޯސްކަމެއް، ލޮލަށް ގެއްލުންވާނެ ކަމެއް. އެހެންނަމަވެސް އެއިރު ޢަޞްރު ވަގުތު އައިސް އިރު އޮއްސެން ދާ ވަގުތުގަ މަޑުމަޑުން އިރުގެ ކުލަ ތަޣައްޔަރުވަމުން ދާނީ. މިދެންނެވި ފަދައިން އިރު އޮއްސޭ ވަގުތުގަ ހުންނާނެ ހަމަ ރަތްކުލާގަ. ހަމަ އެގޮތަށް އެހެންވީމަ މި ޢަޞްރު ނަމާދު މި ދުވަހު މި ކުރެއްވިއިރުގަ މި ޙަދީޘް ރިވާކުރާ އަބޫ މޫސާ އަލްއަޝްޢަރީ ވިދާޅުވަނީ، ބުނާ މީހަކަށް ބުނެވިދާނެ އެކަލޭގެފާނު ނަމާދު ނިންމެވިއިރުގަ އިރު ހުރީ މުޅިން ރަތްވެފައި. މާނައަކީ އިރު އޮއްސެން ވަރަށް ގާތްވެފައި. ثم أخر المغرب. ދެން އެ ދުވަހުގަ މަޣްރިބް ނަމާދުވެސް ލަސްކުރެއްވި. حتى كان عند سقوط الشفق. މަޣްރިބް ނަމާދު ލަސްކުރެއްވީ، އެއީ ރަތްވިލާ އޮއްސެމުން ދަނިކޮށް ނުވަތަ ރަތްވިލާ އޮއްސޭ ވަގުތަށް ހަމަޔަށް ނުވަތަ އެ ވަގުތު ކައިރިވެފަ ވަންދެން މަޣްރިބް ނަމާދު މި ލަސްކުރެއްވީ. ثم أخر العشاء حتى كان ثلث الليل، حتى كان ثلث الليل الأول. ދެން ޢިޝާ ނަމާދު ލަސްކުރެއްވީ، އެ އެރޭގެ ތިން ބައިކޮށްފަ ފުރަތަމަ ބައި، ފުރަތަމަ ތިން ބައިކޮށްފަ އެ ފުރަތަމަ ބައި ނިމިއްޖައުމަށް ދާންދެން. މާނައަކީ މިސާލަކަށް ރޭގަ މިއޮންނަނީ 12 ގަޑިއިރު ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ އާންމު ގޮތެއްގަ ދުވާލެއްގަ ވެސް ރޭގަ ވެސް އޮންނާނެ 12 ގަޑިއިރު. އެހެން ތަންތާނގަ ތަފާތުވާނެ، ފިނި މޫސުމާ ހޫނު މޫސުމުގަ ރެޔާ ދުވާލު ތަފާތުވަމުން ދާނެ. މި ފިނި މޫސުމުގަ ރޭގަނޑު ދިގުވެފަ ދުވާލު ކުރުވާނެ، ހޫނު މޫސުމުގަ ދުވާލު ދިގުވެފަ ރޭގަނޑު ކުރުވާނެ. އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން މިއޮންނަނީ ގާތްގަނޑަކަށް ދެބައިވެސް އެއްވަރަކަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ނިސްބަތުން ބަލާފި ކަމުގަ ވާނަމަ، ރޭގަނޑު ތިން ބައިކޮށްލާފި ކަމުގަ ވާނަމަ، ކޮންމެ ބައެއްގެ ވެސް އިންނާނެ 4 ގަޑިއިރު. އެހެންވީމަ ތިން ބައިކޮށްލާފަ އެއްބައި ނިމުމުން މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙާލަތުގަ މި ނަމާދު ކުރެއްވީ. ثم أصبح. ދެން އެދުވަހުގެ ފަތިހު އަނެއްކާވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ސުވާލު ކުރި މީހާއަށް މި ގޮންނަވަނީ، فدعا السائل فقال الوقت بين هذين. އެކަލަ ސުވާލު ކުރި މީހާ މި ދެ ދުވަހު މަތިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޢަމަލީ ގޮތުން މި ނަމާދު މިގޮތަށް ދައްކަވާފަ، ދެން އެ ސުވާލު ކުރި މީހާ ގެންނަވާފަ މި ވިދާޅުވަނީ، الوقت بين هذين. މި ދެމެދުގަ މިވަނީ އެއީ ވަޤުތެއް. މި ދެމެދުގަ މާނައަކީ އެކަލޭގެފާނު އެ ނަމާދު ކުރެއްވި ދެ ވަޤުތު. މި ދެ ވަޤުތުގެ ދެމެދުގަ އެވަނީ އެއީ ނަމާދު ވަޤުތެއް. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޢަމަލީ ގޮތުން މި ނަމާދުގެ ވަޤުތުތައް އަޅުގަނޑުމެންނަށް މިވަނީ ދައްކަވާފަ. އާދެ، ދެން މި ޙަދީޘްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، ނަމާދު މި ޙަޤީޤަތުގަ ކޮންމެ ނަމާދަކަށް ވެސް ވަޤުތެއް ކަނޑައެޅިފަ އެބައި. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ކުރުކޮށް ނަމަވެސް ބަލާލަމާ ހިނގާ ކޮންމެ ނަމާދަކާ މެދު. މިސާލަކަށް ޞަލާތު ظުހުރު، މެންދުރު ނަމާދު ވަގުތު. އަޅުގަނޑުމެންނަށް މި ޙަދީޘްފުޅުތަކުން އެނގޭ ގޮތަކަށް މެންދުރު ނަމާދު މި ފެށެނީ އިރު މެދުން ފިލުމާ އެކީގަ. އިރު މެދުން ފިލުމަކީ ކޮބާތޯ؟ އިރު މެދުން ފިލުމަކީ މީހަކު އަވީގަ ހުންނައިރު، ނުވަތަ އަވީގަ ހިޔަންޏެއް ހުންނަ ގޮތަށް އެއްޗެއް ބަހައްޓާފަ، އޭގެ ހިޔަނި އެންމެ ކުޑަވާ ވަގުތު އަޅުގަނޑުމެން ބަލާނެ. އެންމެ ކުޑަވާ ވަގުތު ބަލާފަ، ދެން އެއަށްވުރެ ކުޑަ ނުވެ، އެންމެ ކުޑަވާ މިންވަރަށް ކުޑަވެފަ، ދެން އިތުރުވާން ފެށީމަ އެއޮތީ އިރު މެދުން ފިލާފަ. މާނައަކީ މެންދުރު ނަމާދު ވަގުތު މި ޖެހެނީ އިރު މެދު ޖެހިފަ، އިރު މެދުން ނައްޓާލީމަ، އިރު މެދުން ފިލީމަ. އިރު މެދުގަ ޖެހުނީމަ، ޚާއްޞަކޮށް ދިވެހިރާއްޖޭގެ މިސާލަކަށް، ހުރިހާ ތަނެއްގަ ވެސް، ދުނިޔެ ހުރިހާ ތަނެއްގަ ވެސް އަވި ދޭ ތަނެއް ކަމުގަ ވާނަމަ، އެ ހިޔަންޏެއް ހުންނަ އެއްޗެއް ބަހައްޓާފަ، އަޅުގަނޑުމެން ބަލާނީ އެ ހިޔަނި ކުރުވަމުން ކުރުވަމުން، މެންދުރު ވަގުތާ ގާތްވަމުން އައިވަރަކަށް ހިޔަނި ދާނީ ކުރުވަމުން ކުރުވަމުން. އާސް އެންމެ ކުރުވަނީ ކިހާވަރަކަށްތޯ؟ ބަލާފަ އެންމެ ކުރުވާވަރަށް ކުރުވެފަ ދެން އެ ހިޔަނި ދިގުވެލީމަ އެއޮތީ އިރު މެދުން ފިލާފަ. އެހެންވީމަ، މިހާރު މިސާލަކަށް ދިވެހިރާއްޖޭގަ، އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އާންމު ގޮތެއްގަ އިރު ހިނގަމުން ދާނީ ހަމަ ސީދާ އަޅުގަނޑުމެންގެ ބޯމަތިން. ބައެއް ޤައުމުތަކުގަ ބައެއް ފަހަރަށް ހިނގާނެ ކަނާތްފަރާތުން އުތުރުން ނުވަތަ ދެކުނުން. އެހެން ހިނގާ ތަންތާ މިސާލަކަށް އަޅުގަނޑުމެން ބޯމަތިން ހިނގާ ތަންތާގަ ވާނެ ގޮތަކީ ގިނަ ފަހަރަށް އެ އިރު މެދު ޖެހޭ ވަގުތު ހިޔަނި އިންނާނީ އެއްޗަކާ މުޅިން ނިވާވެފަ. އެހެން ތަންތާނގަ މިސާލަކަށް އިރު އެ ވަކި ފަރާތަކުން ދާކަމުގަ ވާނަމަ، އިރު މިސާލަކަށް ތަންކޮޅެއް ބޮޑަށް ދެކުނަށް އިރު ދާކަމުގަ ވާނަމަ، އުތުރަށް އިންނާނެ، އުތުރުން ދާކަމުގަ ވާނަމަ ދެކުނަށް އިންނާނެ. މި ކޮންމެ ޙާލަތެއްގަ ވެސް އަޅުގަނޑު ބަލާނީ އެންމެ ހިޔަނި ކުރުވަނީ ކިހާވަރަކުންތޯ. ބަލާފަ ދެން އެ މިންވަރަށް ވުރެން އެ ހިޔަނި ދިގުވެލީމަ އޮތީ އިރުމެދުން ފިލާފަ. އެހެންވީމަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގެންފަ ކަންނޭނގެ ހުންނާނެ ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވެސް ހުންނާނެ މި ވަގުތު ބެލުމަށްޓަކާ ގަލެއް ހަދާފަ އެ ގަލުގަ ކުޑަކުޑަ މި ދަނޑިކޮޅެއް ފަދަ އެއްޗެއް ހަރުކޮށްފަ. ދެން ތިޔަތެރެއިން ބައެއް ބޭފުޅުން އަޅުގަނޑު އެހެންވެ ޒުވާން ބޭފުޅުން ދެކެވަޑައިގަންނަވާފަ ހުންނާނެ ހެން އަޅުގަނޑުމެންގެ ރަށުގަ ވެސް. މިހާރު އެރަށެއް ނުވެސް ނެތް. އެރަށުގަ ވެސް ހުންނާނެ މި މިސްކިތުގެ ގޯތިގެ ތެރޭގަ މިދެންނެވި ފަދައިން ވަގުތު ބަލާ ގަލެއް. ދެން އެ ގާ ބަލާލާއިރު އެމީހުން އިންނާނެ އޭގަ ދެ ރޮނގެއް ޖަހާފަ. އެ ރޮނގަކީ ކޮބާތޯ؟ އެންމެ އެ ދަނޑިކޮޅާ އެންމެ ކާރިން އިންނަ ރޮނގު އެއީ އެ ރޮނގާ ހިސާބަށް ހިޔަނި އައިސް ދެން އެއަށްވުރެން ހިޔަނި ކުރެއް ނުވާނެ. މާނައަކީ އެއީ އިރު މެދު ޖެހޭ ވަގުތު އެ ދަނޑިކޮޅުގެ ހިޔަނި އިންނާނެ މިންވަރު. ދެން އެއަށްވުރެ ކުރެއް ނުވާނެ. ދެން އެހެންވީމަ ކޮންމެއަކަސް ދެން ބަލަންވީ އެ ރޮނގަށްވުރެން ކުރިއަށް ގޮސްފިތޯ. ހަމަ ކުރިއަށް ދިޔާމަ އޮތީ، މާނައަކީ އެ ރޮނގަށްވުރެން ކުރިއަށް ދިޔާމަ އޮތީ ހިޔަނި ދިގުވަން ފަށާފަ. އެހެންވީމަ އޮތީ މެންދުރު ވަގުތު ޖެހިފަ. ދެން އަނެއް ރޮނގަކީ ކޮބާތޯ؟ އަނެއް ރޮނގަކީ އެކަލަ އަސުރު ވަގުތު ރޮނގު. އެ އެކަލަ އޭތީގެ އިސްކޮޅުގެ ދެގުނަޔަށް މި ނުވަތަ އިސްކޮޅުގެ ދެގުނަޔަށް ފާހަގަކުރުމަށްޓަކާ، ދެގުނަޔަށް ހިޔަނި ދާ މިންވަރު ފާހަގަކުރުމަށްޓަކާ ޖަހާފަ އިންނަ ރޮނގު. ކޮންމެއަކަސް މިދެންނެވި ފަދައިން ކޮންމެ އެއްޗެއްގެ ވެސް ހިޔަނި އެންމެ ކުރުވާ މިންވަރަށް ކުރެވިފަ ދެން ދިގުވެއްޖިއްޔާ އެއޮތީ މެންދުރު ނަމާދު ވަގުތު ޖެހިފަ. މި މެންދުރު ނަމާދު ފެށޭ ވަގުތު. ދެން މެންދުރު ނަމާދު ދިގުވެގެން ދާނެ އެހެން އައިސް އެ އެއްޗެއްގެ އިސްކޮޅާ އެއްވަރަށް އޭތީގެ ހިޔަނި ވެއްޖައުމަށް ދާންދެން. އެކަމަކު، މިދެންނެވި ފަދައިން އިރުމެދު ޖެހުމާ އެކީގަ ކޮންމެ އެއްޗެއްގެ ވެސް ހިޔަނި އިންނާނީ، އެއްޗެއްގެ ހިޔަނި އިންނާނީ، އިރުމެދު ޖެހޭ ވަގުތު، ހަމަ ސީދާ އިރުމެދު ޖެހޭ ވަގުތު، އެއީ ހިޔަނި އެންމެ ކުރުވާ ވަގުތު، އެއްވަރު ކުރެއްނުވާނެ. ދެން މި ހިޔަނި އިން ވަރު ބަލާފަ އޭގެ އިތުރަށް އެ އެއްޗެއްގެ އިސްކޮޅާ އެއްވަރަށް ހިޔަނި ދިގުވުމުން އެ ޖެހުނީ ޢަޞްރު ނަމާދު ވަގުތު. ނުވަތަ އެ ނިމުނީ މެންދުރު ނަމާދު ވަގުތު. ދަންނަވަން މިއުޅޭ އެއްޗަކީ މިސާލަކަށް އަޅުގަނޑުމެންގެ ރާއްޖެ ފަދަ ތަނެއްގަ އެއްޗެއްގެ މިސާލަކަށް މީހަކު ހުރިކަމުގަ ވެސް އޭނަގެ ހިޔަނި ހުންނާނީ އޭނާ ނިވާވެފަ، އޭނަގެ ދަށުގަ ހުންނާނީ، އޭނަގެ ފައިތިލާގެ ދަށުގަ ކަހަލަ ގޮތަކަށް ހުންނާނީ. އެހެންވީމަ ދެން އޭނަގެ އިސްކޮޅާ އެއްވަރަށް ހިޔަނި ދިގުވީމަ އޮތީ މެންދުރު ނަމާދު ޖެހިފަ. އެހެންނަމަވެސް މިހާރު ބައެއް ޤައުމުތަކުގަ ތަންކޮޅެއް އުތުރުގަ ނުވަތަ ދެކުނުގަ އޮންނަ ޤައުމުތަކުގަ އެ ހިޔަނި އެންމެ ކުރުވާ ވަގުތުވެސް ހުންނާނެ ހިޔަނި ފެންނަން. އެހެންވީމަ އެ ހިޔަނި އިންތާނގަ ރޮނގެއް އަޅުއްވާފަ ދެން އެތަނުން ފަށާގެން ބަލަން ޖެހޭނީ އޭގެ އިސްކޮޅާ އެއްވަރަށް ހިޔަނި އައިސްފިތޯ ނުވަތަ ނޫންތޯ. މިދަންނަވަން މިއުޅޭ އެއްޗަކީ، މިސާލަކަށް އިރު ހިނގާ ގޮތުން އަޅުގަނޑުމެން ރާއްޖެ މި އޮންނަ ޖިއޮގްރަފިކަލީ އަޅުގަނޑުމެން އޮންނަ ގޮތުން އަޅުގަނޑުމެންގެ ބޯމަތި ހިނގާނީ. އެހެންނަމަވެސް ތަފާތު ތަންތާނގަ މިސާލަކަށް މި އީކުއޭޓަރުގެ ތަންކޮޅެއް އުތުރުގަ އޮންނަ ތަންތާނގަ އެމީހުންގެ އިރު ހިނގާ ތަން ތަފާތުވާނެ. އަދި ބައެއް މޫސުމާ ގުޅިގެން ވެސް ތަފާތު އަންނާނެ. އެ މިސާލަކަށް އެމީހުންގެ ހިޔަނި މިދެންނެވީ އެތަންތާނގަ އެ ހިޔަނި އެންމެ ކުރުވާ ވަގުތުވެސް ހިޔަނި އިންނާނެ ފެންނަން. އެހެންވީމަ ހިޔަނި އިރު މެދު ޖެހޭ ވަގުތު ހިޔަނި އިންނަ މިންވަރު ބަލަން ޖެހޭނެ. ބަލާފަ އެތާ ރޮނގެއް އަޅާފަ ދެން ބަލާނެ ދެން އޭގެ އިތުރަށް އޭގެ އިސްކޮޅާ އެއްވަރަށް ހިޔަނި އަންނަނީ ކިހާވަރަކަށްތޯ. އެހެންވީމަ އެހެން އައިމަ އޮތީ މެންދުރު ނަމާދު ވަގުތު ނިމިފަ، ޢަޞްރު ނަމާދު ވަގުތު ޖެހިފަ. އެހެންވީމަ، މެންދުރު ނަމާދު ވަގުތު އެބަ ފެށޭ އިރު މެދުން ހަމަ ފިލުމާ އެކީގަ. އެހެންނަމަވެސް، އެންމެ މުސްތަޙައްބުކަން ބޮޑުވެގެން ދޭ މާ ގަދަޔަށް ހޫނު ދުވަސް ދުވަހު. އަޅުގަނޑުމެންގެ ރާއްޖެއަކަށް އެކަހަލަ ދުވަހެއް ނާންނާނެ ކަންނޭނގެ. ސަބަބަކީ އަޅުގަނޑުމެންނަކީ ފިނި މޫސުން ހޫނު މޫސުން އަންނަ ތަނެއް ނޫން. މި ފިނި މޫސުން ހޫނު މޫސުން އަންނަ ތަންތާނގަ ހޫނު މޫސުމުގަ އެންމެ ހޫނު ގަދަވާ ދުވަސް ދުވަހު. ހޫނު ވަރަށް ގަދަވާ ދުވަސް ދުވަސް އަންނާނެ. ހޫނު މޫސުން އަންނަ ތަންތާނގަ. އެހެންވީމަ އެފަދަ ދުވަސްތަކުގަ މި ނަމާދު، މި ޖަމާޢަތް، މި ފުރަތަމަ ޖަމާޢަތް ތަންކޮޅެއް ލަސްކޮށްލުން އެއީ މުސްތަޙައްބުވެގެންވާ ކަމެއް. މިދެންނެވީ ހޫނު ވަރަށް ގަދަ ދުވަސް ދުވަސް. އަޅުގަނޑު ދެންނެވޭނެ، އަޅުގަނޑަށް ފެނިފައި ތަނެއްގެ ވާހަކަ. މިސްރުގަ ހޫނު މޫސުން އަންނާނެ. ހޫނު މޫސުން ފުދޭވަރަކަށް ހޫނުވެގެން ދާނެ. އެކަމަކު އަންނާނެ ކޮންމެ އަހަރަކުވެސް ދެ ދުވަސް ތިން ދުވަސް ވަރަށް ހޫނު. ހީވާނެ ބޭރަށް ނުކުމެއްޖެއްޔާ ހީވާނެ އޮކްސިޖަން މަދުވެފަ ހުންނަހެން. އެހެންވީމަ އެފަދައިން އެއްކަލަ ވަރަށް ހޫނު ގަދަ ދުވަސް، ހޫނު މޫސުމުގަ އަންނާނެ ޚާއްޞަ ގޮތެއްގަ އެ ހޫނު ގަދަ ދެ ދުވަހެއް ތިން ދުވަހެއް އެއްވަރު ގިނައެއް ނުވާނެ. އެ ވަރަށް ހޫނު ގަދަ ދުވަސްތަކެއް. މިސާލަކަށް އެފަދަ ދުވަސްތަކުގަ މުސްތަޙައްބުވެގެން ވަނީ ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ ވަނީ އެ ދުވަސްތަކުގަ މެންދުރު ނަމާދުގެ ވަގުތު، މެންދުރު ނަމާދުގެ ފުރަތަމަ ޖަމާޢަތް ތަންކޮޅެއް ލަސްކޮށްލުމަށް. އެކަމު ފިނި މޫސުމުގަ މެންދުރު ނަމާދު އަވަހަށް ކުރުމަށް. އެ ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް އިރުޝާދު ދެއްވާ އަނަސްގެފާނު ރިވާކުރައްވާ ޙަދީޘްގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، كان النبي صلى الله عليه وسلم إذا اشتد البرد بكر بالصلاة. ފިނި ގަދަވެއްޖެ ކަމުގަ ވާނަމަ، ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ނަމާދު އަވަސް ކުރައްވައޭ. وإذا اشتد الحر أبرد بالصلاة. އަދި ހޫނު ގަދަވެއްޖެ ކަމުގަ ވާނަމަ، އެ ނަމާދު ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ތަންކޮޅެއް ލަސްކޮށްލައްވާ، އެ ކޮންމެސް މިންވަރަކަށް އެ ހޫނު މަޑުވާ ވަގުތުގަ ނަމާދު ކޮށްލައްވައޭ. އެހެންވީމަ މި ނަމާދު، މެންދުރު ނަމާދު ކުރުމަށްޓަކާ ހޫނު ގަދަވާ މިފަދަ ދުވަސްތަކުގަ އެ ޖަމާޢަތް ތަންކޮޅެއް ލަސްކޮށްލުން އެއީ މުސްތަޙައްބު ކަމެއް. އެހެންނަމަވެސް ކިހާ މިންވަރަކަށްތޯ މި ލަސްކޮށްލާނީ؟ މީ ޢިލްމުވެރިން މި ޚިލާފުވެވަޑައިގަންނަވާ މައްސަލައެއް. މާނައަކީ، މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންގެ މިހާރު މިއަދުގެ ދުނިޔޭގަ އަޅުގަނޑުމެން ގަޑި މި ބަލަނީ. އެކަމަކު ކުރީގަ މި ބަލަނީ އަބަދުވެސް ހިޔަންޏަށް. އެހެންވީމަ އެ ހިޔަނި ކިހާ މިންވަރަކަށް ދަންދެންތޯ ލަސް ކުރާނީ؟ މީ ޢިލްމުވެރިން ޚިލާފުވެވަޑައިގަންނަވާ މައްސަލައެއް. އެތަންތަން އޮތީ އަޅުގަނޑުމެންނަށް ވަކި މިންވަރެއް ކަނޑައެޅުމެއް ނެތި ދޫކުރައްވާފަ. އެހެންވީމަ އެކި ޢިލްމުވެރިން އެއް ގޮތަށް މިކަން މި ތަފްސީރު ކޮށްދެވަނީ، ޝަރަޙަ ކޮށްދެވަނީ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ހިޔަނި، އެއްޗެއްގެ ހިޔަނި އެ ދިގުވެގެން ގޮސް މިދެންނެވީ ނަމާދު، މެންދުރު ނަމާދު ވަގުތު ޖެހުމަށްފަހުގަ ރިޔަނެއްގެ މިންވަރަށް ހިޔަނި ދިގުވަންދެން މަޑުކުރާނީއޭ. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ މީހެއްގެ އިސްކޮޅު އޭނަގެ، އާދެ، މެންދުރު ނަމާދު ވަގުތު ޖެހުމަށްފަހުގަ އޭނަގެ އިސްކޮޅުގެ ހަތަރުބައިކުޅަ އެއްބައި ހިޔަނި ދިގުވެލަންދެން މަޑުކުރާނީއޭ. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ މެންދުރު ނަމާދު ވަގުތު ޖެހުމަށްފަހުގަ ދެން އޭނަގެ ހިޔަނި، އޭނަގެ އިސްކޮޅުގެ ދެބައިކުޅަ އެއްބައިގެ މިންވަރަށް ދިގުވަންދެން މަޑުކޮށްލާނީ. އެހެންވީމަ މި އެބައޮތް ޢިލްމުވެރިން މިކަމާމެދު ޚިލާފުވާ. ކޮންމެއަކަސް މިގޮތުން މީހުންނަށް ފަސޭހަ ގޮތެއް އިޚްތިޔާރު ކުރީމަ ރަނގަޅުވާނެ. ދެން ވަރަށް ބޮޑަށް އެކަށީގެންވާ ގޮތުގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިފަދަ ދުވަހެއް ހިޔެއްނުވޭ. ނާންނާނެ. އަޅުގަނޑުމެންގެ ރާއްޖެ މި އޮންނަނީ މި ފިނި މޫސުން، ހޫނު މޫސުން، ނުވަތަ ރަބީޢު މޫސުން، ޚަރީފު މޫސުން އަންނަ ހިސާބެއްގަ ނޫން. އެހެންވީމަ ގާތްގަނޑަކަށް އަހަރުގެ ހުރިހާ ދުވަސްތަކެއް ވެސް މިދަނީ ވަރަށް ވިއްސާރަ ނޫނިއްޔާ ހަމަ ދާދި އެއްފަދަޔަކުން. ވިއްސާރަ ދުވަސް ދުވަހަކީ ވެސް އަދި މާ ފިނިގަދަ ދުވަސް ދުވަހެއް ނޫން. ވިއްސާރަ ނުދީ، ވިއްސާރަ ނުވެހި އެތައް ދުވަހެއް ވާއިރުގަވެސް މިއަންނަ ހޫނުކަމަކީ އެހާ ބޮޑަށް އަޅުގަނޑުމެންނަށް ތަޙައްމަލް ނުކުރެވޭވަރުގެ ބޮޑު ހޫނުކަމެއް ވެސް ނޫން. އަދި ދެން ޢަޞްރު ނަމާދުގެ ވަގުތު. ޢަޞްރު ނަމާދުގެ ވަގުތު ކުރިންވެސް ދެންނެވި ފަދައިން މި ފެށެނީ އެއްކަލަ އިރުމެދު ޖެހުމަށް ފަހުގަ، އިރުމެދު ޖެހޭއިރު ކޮންމެ އެއްޗެއްގެ ވެސް ހިޔަނި އިންނަ މިންވަރުގެ އިތުރަށް ހަމަ އެއްޗެއްގެ އިސްކޮޅަށް އެއްވަރަށް ހިޔަނި ދިގުވެލީމަ އެތީ ޢަޞްރު ނަމާދު ވަގުތު ޖެހިފަ. ދެން މި ޢަޞްރު ނަމާދުގެ ވަގުތު ދެމިގެން މިދަނީ މަޣްރިބް ނަމާދުގެ ވަގުތު ޖެހުމާ ހަމަޔަށް، މާނައަކީ އިރު އޮއްސުމާ ހަމަޔަށް. އެހެންނަމަވެސް އިރު އޮއްސުމާ ހަމަޔަށް މި ވަގުތު ދެމިގެން ދިޔަ ކަމުގަ ވިޔަސް މި އެހިސާބަށް ލަސްކުރުން އެގޮތަކަށް ހެޔޮވެގެންވާ ނަމާދެއް ނޫން. މާނައަކީ އިރު އޮއްސެންދެން ނަމާދުގެ ވަގުތު އެބައޮތޭ ކިޔާފަ ހަމަ އިރު އޮއްސުމުގެ ކުރީކޮޅުގަ، އިރު އޮއްސުމުގެ ވިދިގެން ހަމަ ކުރީގަ އޮންނަ ވަގުތުގަ އައިސް އަޅުގަނޑުމެން ނަމާދު ކޮށްލުމަކުން އެއީކީ އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ ވާޖިބު އެންމެ ފުރިހަމަ އަދާކުރަނީ ކަމަކަށް ނުވާނެ. އެމަ ޢިލްމުވެރިން އެބަ މި ޢަޞްރު ނަމާދުގެ ވަގުތު އެބަ ބައްސަވާ ފަސް ބަޔަކަށް. އެބޭފުޅުން ވިދާޅުވަނީ އެއްބަޔަކީ ވަޤުތު ފަޟީލާ، މާތްކަމުގެ ވަގުތު، އެންމެ މޮޅުއިތުރުވެގެންވާ ވަގުތު. ދެވަނަ ވަގުތަކީ އިޚްތިޔާރުގެ ވަގުތު. ތިންވަނަ ވަގުތަކީ ހުއްދަ، މަކްރޫހަ ކަމަކާ ނުލާ ހުއްދަ ވަގުތު. ހަތަރުވަނަ ވަގުތަކީ މަކްރޫހަ ކަމާ އެކީގަ ހުއްދަ ވަގުތު. ފަސްވަނަ ވަގުތަކީ ޢުޛުރުގެ ވަގުތު. ޙަޤީޤަތުގަ މި ޢުޛުރުގެ ވަގުތު މިތެރޭ ލާކަށް ނުޖެހޭ. ޢުޛުރުގެ ވަގުތޭ މި ބޭފުޅުން މި ވިދާޅުވަނީ އެއީ، މިސާލަކަށް ދަތުރުވެރިޔަކު އޭނަ ދަތުރު ކުރާއިރުގަ މެންދުރު ނަމާދާ ޢަޞްރު ނަމާދު އިސްކޮށް ޖަމްޢު ކުރާ ކަމުގަ ވާނަމަ އޭނައަށް ޢުޛުރު އެބައޮތް ޢަޞްރު ނަމާދު ވަގުތު ޖެހުމުގެ ކުރީގަ މެންދުރު ނަމާދުގެ ވަގުތުގަ ޢަޞްރު ނަމާދު ކުރުމުގެ. އެހެންވީމަ ޢަޞްރު ނަމާދުގެ އެއްވަގުތަކީ ޢުޛުރުގެ ވަގުތު ކަމުގަ ހަދާފަ ބޭފުޅުން ވިދާޅުވަނީ ޢަޞްރު ނަމާދުގެ އެއްވަގުތަކީ އެއީ މެންދުރު ނަމާދުގެ ވަގުތޭ. އެކަން މި އޮންނާނީ ޢުޛުރުވެރީންނަށް، އެއީ ދަތުރުވެރީންނަށް. މާނައަކީ އިސްކޮށް ޖަމްޢު ކުރުން ހުއްދަ މީހުންނަށްޓަކާ ޢަޞްރު ނަމާދުގެ ވަގުތު އެއީ މެންދުރު ނަމާދުގެ ވަގުތު. މާނައަކީ ޢަޞްރު ނަމާދު ވަގުތު ޖެހުމުގެ ކުރީގަ މެންދުރު ނަމާދުގެ ވަގުތުގަ އެމީހުންނަށް ޢަޞްރު ނަމާދު ކުރެވިދާނެ. އެއީ ޢުޛުރުގެ ވަގުތު. ދެން އަނެއް ހަތަރު ވަގުތަކީ ކޮބާތޯ؟ އަނެއް ހަތަރު ވަގުތަކީ ފުރަތަމަ ވަގުތަކީ އެންމެ މޮޅު އިތުރުވެގެންވާ ވަގުތު. އެންމެ މޮޅު އިތުރުވެގެންވާ ވަގުތު އެއީ ޢަޞްރު ނަމާދުގެ ވަގުތުގެ އެންމެ ކުރީކޮޅު. އެއީ އެންމެ މޮޅު އިތުރުވެގެންވާ ވަގުތު. ދެން އެއާ ޖެހިގެން މި އިންނަނީ އިޚްތިޔާރުގެ ވަގުތު. މާނައަކީ އެ ވަގުތުގަ އޭނަޔަށް، އޭނަ އިޚްތިޔާރު އެބައޮތޭ އެ ވަގުތާ ހަމަޔަށް ނަމާދު ލަސްކުރުމުގެ. އެއީ އެ ކިހާ މިންވަރަކަށްތޯ؟ އެއީ އެއްކަލަ މިދަންނަވާ ހިޔަނި، އެއްޗެއްގެ ހިޔަނި، އެ އެއްޗެއްގެ ދެ އިސްކޮޅުގެ މިންވަރާ ހަމަޔަށް ދިގުވެއްޖެއްޔާމު ދާންދެން ޢަޞްރު ނަމާދުގެ އިޚްތިޔާރުގެ ވަގުތު މި އޮންނަނީ. އިޚްތިޔާރުގެ ވަގުތު މި ނިމެނީ، ޢަޞްރު ނަމާދުގެ އިޚްތިޔާރުގެ ވަގުތު މި ނިމެނީ، އެއްވެސް އެއްޗެއްގެ ހިޔަނި، އެ އެއްޗެއްގެ އިސްކޮޅުގެ ދެގުނަޔަށް އެއްވަރު ވެއްޖެއްޔާމު ދާންދެން. އެއްކަލަ އިސްކޮޅުގެ ދެގުނަ ބަލާއިރު މިތާނގަސް ބަލަން ޖެހޭނެ އެއްކަލަ އިރު މެދުޖެހޭ ވަގުތު ހުންނަ ހިޔަނި ހުންނަ މިންވަރު ކަނޑާލާފަ މިބާ ބަލަން ޖެހޭނީ. ދެން އޮންނަނީ މަކްރޫހަ ކަމާ އެކީގަ ހުއްދަ ވަގުތު. މަކްރޫހަ ކަމާ އެކީގަ ހުއްދަ ވަގުތަކީ އެއްކަލަ އިރު މިދެންނެވި ފަދައިން އޭގަ ރީނދޫ ކުލަ އެއަށް އަރާފަވާ ވާހަކަ. އިރު އޮއްސެން ގާތްވުމުގެ ސަބަބުން އެއަށް ރީނދޫ ކުލަ ވެރިފަވާ ހިސާބަށް ދިޔާމަ އެއޮތީ އެ ހިސާބަށް ދަންދެން އެއޮތީ މަކްރޫހަ ކަމެއް ނެތި، މަކްރޫހަ ކަމެއް ނެތި، މިދެންނެވި ރީނދޫ ކުލަ އިރަށް އަރާއްޖެއްޔާމު ދާންދެން އެ ޢަޞްރު ނަމާދު ކުރުން ލަސްކުރުން އެއީ މަކްރޫހަ ކަމެއް ނެތި ހުއްދަ. ދެން އެހިސާ ރީނދޫ ކުލަ އައުމަށް ފަހުގަ އިރު އޮއްސުމަށް ޖެހުމަށް މީ މަކްރޫހަ ކަމާ އެކީގަ ހުއްދަ ވަގުތުތައް. ދެން ކޮންމެއަކަސް ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ ޛައްމުގެ ބަސްފުޅު ޙަދީޘް ކުރައްވާފަ، ޢަޞްރު ނަމާދު ލަސްކޮށް، ޢަޞްރު ނަމާދުގެ އެންމެ ފަހު ވަގުތުގަ އިރު އޮއްސުމާ ހަމަ ވިދިގެން ކުރިޔަށް އޮންނަ ވަގުތުކޮޅުގަ ޢަޞްރު ނަމާދު ކުރާ މީހުންނަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އާދެ، މިގޮތަށް ޢަޞްރު ނަމާދު ލަސްކުރަމުން އައިސް އިރު އޮއްސެން ހަމަ ގާތްވުމުން ދެން އައިސް ނަމާދު ނިކަން އަވަސް އަވަހަށް ހަލުވިކޮށް ކޮށްލާ މީހުންނާ ބެހޭގޮތުން ޙަދީޘް ކުރައްވަނީ، އަނަސްގެފާނު ރިވާ ކުރައްވާ ގޮތުގައި އެކަލޭގެފާނު ވިދާޅުވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول، އަނަސްގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާކަން ތިމަންކަލޭގެފާނު އަޑުއެއްސެވީމޭ، تلك صلاة المنافق، އެއީ މުނާފިޤުންގެ ނަމާދޭ. يجلس يرقب الشمس، يجلس يرقب الشمس حتى إذا كانت بين قرني الشيطان قام فنقرها أربعا لا يذكر الله إلا قليلا. ޙަދީޘް ކުރައްވަނީ އެއީ މުނާފިޤުންގެ ނަމާދޭ. އޭގެ ތެރެއިން މީހަކު ނަމާދު ނުކޮށް ލަސްކުރަމުން ގޮސް، ނަމާދު ނުކޮށް ލަސްކުރަމުން ގޮސް، ޝައިޠާނާގެ ދެދަޅުގެ މެދުގަ އެ އިރު ވުމާ ހަމަޔަށް ލަސްކުރޭ. މާނައަކީ އެއްކަލަ އިރު އަރާ ވަގުތު ފަދައިން އިރު އޮއްސޭ ވަގުތުވެސް ޝައިޠާނާ މި ހުންނަނީ އޭނަޔަށް އަޅުކަން ކުރާ މީހުންނަށް އޭނަޔަށް ސަޖިދަ ކުރުމަށްޓަކާ ފުރުޞަތު ދިނުމަށްޓަކާ އިރު އޮއްސޭ ވަގުތު އިރާ ދިމާގަ މި ހުންނަނީ. ހުންނައިރު އޭނަގެ ބޮލާ ދިމާއިން އިރު ތިރިވަމުންދާ ވަގުތުގަ އެއްކަލަ ދެދަޅުގެ ދެމެދުން އިރު ތިރިވާ ފަދައިން ތިރިވާނެ. އެހެންމަ ޝައިޠާނާގެ ދެދަޅުގެ ދެމެދުގަ އިރު ވެއްޖައުމަށް ދާންދެން ނަމާދު ނުކޮށް ލަސްކުރަމުން ގޮސް، އެ ހިސާބު އިރު ތިރިވީމަ، ދެން އައިސް ނިކަން ހަލުވިކަމާ އަވަސްކަމާ އެކީގަ ހަތަރު ރަކަޢަތް ކޮށްލާފަ، އަދި އެ ރަކަޢަތް ކުރާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ނުކުރޭ. އަދި ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އެއީ މުނާފިޤުންގެ ނަމާދޭ. އެހެނީ އެއިން މީހަކު ނަމާދު ނުކޮށް މަޑުކުރުމަށްފަހުގަ، ޝައިޠާނާގެ ދެދަޅުގެ މެދުގަ އިރު ވެއްޖައުމަށް ދާންދެން ނަމާދު ނުކޮށް މަޑުކުރޭ. ދެން ޝައިޠާނާގެ ދެދަޅުގެ މެދުގަ، ބޮލުގެ އިންނަ ދެދަޅުގެ މެދުގަ އިރު ވުމުން އައިސް ނިކަން އަވަހަށް ހަތަރު ރަކަޢަތް ކޮށްލޭ، އެ ކުރާ އިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރެއް ނުކުރޭ. އަދި މިތާނގަ ރަސޫލުﷲ އެކަލޭގެފާނު މި ބޭނުންފުޅު ކުރައްވާ ލަފްޒަކީ فنقرها، ވާހަކަ ނިކަން ހަލުވިކޮށް ހަތަރު ރަކަޢަތް ކުރައްވާކަން. ނަޤަރަ މި ބޭނުން ކުރަނީ ނިކަން ހަލުވިކޮށް ނަމާދު ކުރުމަށް ވެސް ބޭނުން ކުރެވޭ. އެކަމަކު މި ނެގިފާ މި އިންނަނީ ކޯޗަކުންތޯ؟ މި ނެގިފާ މި އިންނަނީ ދޫނި އެއްޗެތި، ކުކުޅު ނުވަތަ އަޅުގަނޑުމެން ތެރޭގަ އުޅޭ އެހެން އެހެން ވެސް ދޫނިތައް، މިސާލަކަށް ކޮތަރު ފަދަ ދޫނި ބިމުގަ އުޅޭ އެއްޗެތި ކެއުމުގަ، ބިމުގަ އިންނަ އެއްޗެއް އެ ކެއުމަށްޓަކާ ތުން ޖަހާފަ ނަގާފަ ނަގާ ތުން ޖަހާ ނިކަން އަވަސް މިހެން ތުން ޖަހަމުން ޖަހަމުން ދާނެ. އެހެން އެގޮތަށް ދޫނި މިހެން ބިމުގަ އިންނަ އެއްޗެއް ކެއުމަށްޓަކާ ތުން ޖަހާފަ ނަގާފަ ނަގާ އަނެއްފަހަރު ތުން ޖަހާފަ ދެން ނިކަން ހަލުވިކޮށް މި މީހުން އައިސް މުނާފިޤުން ނުވަތަ މުނާފިޤުންގެ ސިފަ ލިބިފައިވާ މީހުން އައިސް ޢަޞުރު ނަމާދު މި ކުރަނީ ނިކަން ހަލުވިކަމާ އެކީގަ ބޯ ޖަހާފަ ނިތްޖަހާލާފަ ނަމާދު ކޮށް ނިންމާލަނީ. އެހެން ހަލުވިކޮށް ނަމާދު ކޮށް ނިންމާލާ އިރުގަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ނުކުރެވިދާނީ. އެހެންވީމަ އެ ނަމާދު ކީރިތި ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ސިފަކުރައްވަނީ އެއީ މުނާފިޤުންގެ ނަމާދު ގޮތުގަ. އެހެންވީމަ ޢަޞުރު ނަމާދު އެއްގޮތަކަށް ވެސް މިފަދައިން އިރު އޮއްސުމާ ހަމަޔަށް، ނުވަތަ އިރު އޮއްސުމާ ކާރިވަންދެން ލަސްކުރުން އެއީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫން. ދެން މަޣްރިބު ނަމާދުގެ ވަގުތަކީ އަދި އިރު އޮއްސުމުން އޮތީ މަޣްރިބު ނަމާދުގެ ވަގުތު ފެށިފަ. ދެން އިރު އޮއްސުމުން އައިސް ރަތްވިލާ އޮއްސުމާ ހަމަޔަށް އޮތީ މަޣްރިބު ނަމާދުގެ ވަގުތު. އެ ޢަބްދުﷲ ބިން ޢަމްރު ބިން ޢާޞް ރަޟިޔަﷲ ޢަންހުމާ ރިވާކުރައްވާ ޙަދީޘްގަ މި އެކަލޭގެފާނު މި ވިދާޅުވަނީ ރަސޫލުﷲ އެކަލޭގެފާނު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ކަމަށް، قال: وقت صلاة المغرب إذا غابت الشمس ما لم يسقط الشفق. މަޣްރިބު ނަމާދުގެ ވަގުތަކީ އިރު އޮއްސުނީއްސުރެ ރަތްދަޅަ ނުވަތަ ރަތްވިލާ އޮއްސިއްޖައުމަށް ދާންދެނޭ. ނުވަތަ އިރު އޮއްސުނީއްސުރެ ރަތްވިލާ ނުއޮއްސޭ ކަމުގަ ވާނަމަ އެއީ މަޣްރިބު ނަމާދުގެ ވަގުތޭ. މިހެން ކީރިތި ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ. އެހެންވީމަ މަޣްރިބު ނަމާދުގެ ވަގުތަކީ ޙަޤީޤަތުގަ ނިކަން ހަނި ވަގުތެއް. ވަރަށް އަޅުގަނޑުމެންނަށް މާބޮޑު ފުރުޞަތެއް ނޯންނާނެ އެ ނަމާދުގެ ވަގުތު ފަސްކުރާކަށެއް. އެހެންވީމަ އެ ނަމާދަށްޓަކާ އަޅުގަނޑުމެން ޖެހޭނެ ވަރަށް ހީވާގި ކަމާ މުރާލިކަމާއެކީ ތައްޔާރުވާން. ސަބަބަކީ އެއީ ނަމާދުގެ ވަގުތުގެ ކުޑަކަމުން ނިކަން ފަސޭހައިން އެ ނަމާދު އަޅުގަނޑުމެންނަށް ފާއިތުވެގެން ހިނގާދާނެ. ދެން އޮތީ މަޣްރިބު ނަމާދު. އަދި މަޣްރިބު ނަމާދުގެ ވަގުތު މި ފެށެނީ ރަތްވިލާ އޮއްސުމުން. ރަތްވިލާ އޮއްސުނީއްސުރެ ފެށިގެން އައިސް ޙަޤީޤަތުގަ އެ ނަމާދު އޭގެ އެންމެ ދިގު ވަގުތު އެބަ ދެމި އޮވޭ ފަޖުރު ލާފުމަށް ދާންދެން. އެކަމަކު، މާފުކުރައްވާ، ޢިޝާ ނަމާދު، ޢިޝާ ނަމާދުގެ ވަގުތު އަޅުގަނޑު މި ފެށެނީ ރަތްވިލާ އޮއްސުނީއްސުރެ ފެށިގެން އައިސް އެ ނަމާދުގެ ވަގުތު، އަދި އޭގެ އެންމެ ފުޅާކޮށް ގޮތެއްގަ އަޅުގަނޑުމެން ނަމާދު ވަގުތު ބަލާގަންނަ ކަމަށް ވާނަމަ، އެ ނަމާދު ވަގުތު މި ދެމި އޮންނަނީ ފަޖުރު ލާފުމަށް ދާންދެން. އެހެންނަމަވެސް، ޙަޤީޤަތުގަ އެ ނަމާދުގެ ވަގުތު އެ މިންވަރަށް ޙަޤީޤަތުގަ ލަސްވެގެން ވެސް ނުވާނެ. މިދެންނެވީ ހަމަ ފަޖުރު ލާގެން ފަތިސް ނަމާދު ބަންގްގޮވާލުމުގެ، ބަންގްގޮވުމުގެ ކުރިން ހަމަ އެއާ ވިދިގެން ޢިޝާ ނަމާދު ކުރުން ލަސްކުރުން އެއީ ވެސް އޮތް ގޮތެއް ނޫން. އެ ކީއްވެގެންތޯ އެއީ އަޅުގަނޑުމެންނަށް ރަސޫލުﷲ އެކަލޭގެފާނު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޢިޝާ ނަމާދުގެ ވަގުތު ދެއްކެވި އިރުގަ ފުރަތަމަ އެ ނަމާދުގެ ކުރީކޮޅުގަ ނަމާދު ކޮށްދެއްވާފަ، ދެން އެ ނަމާދުގެ ފަހު ވަގުތުގަ ނަމާދު ކޮށްދެއްވި އިރުގަ މި ކުރައްވަނީ ރޭގަނޑުގެ ތިންބައިކުޅަ އެއްބައި ނުވަތަ ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބައި ފާއިތުވެ ދިޔުމާ ހަމަޔަށް. މާނައަކީ ނަމާދު އެބަ ދެމި އޮވޭ ރޭގަނޑުގެ ތިންބައިކުޅަ އެއްބައި ނުވަތަ ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބައި ފާއިތުވުމާ ހަމަޔަށް. ދެން ޢިޝާ ނަމާދާ އެހެން ނަމާދުތަކާ ހުރި ތަފާތަކީ، އެހެން ހުރިހާ ނަމާދެއްވެސް އެ ނަމާދުގެ އެންމެ ކުރީކޮޅުގައި އެންމެ މޮޅު އިތުރުވެގެންވާ ވަގުތު. ކޮންމެ ނަމާދެއްވެސް އޭގެ އެ ނަމާދުގެ ފުރަތަމަ ޖަމާޢަތް އެއީ އެންމެ މޮޅު އިތުރުވެގެންވާ ވަގުތު. އެހެންވީމަ ނަމާދު ހުރިހާ ނަމާދެއްވެސް އެންމެ މޮޅު އިތުރުވެގެން ވަނީ އެ ނަމާދުގެ ކުރީކޮޅުގަ ފުރަތަމަ ޖަމާޢަތް ހެދުން. އެހެންނަމަވެސް ޢިޝާ ނަމާދުގަ ޙަޤީޤަތުގަ އެއީ ފަސޭހަ ކަމެއް ކަމުގަ ވާނަމަ، އެންމެ ރަނގަޅު ގޮތަކީ އެ ނަމާދުގެ ވަގުތު އެ ތިންބައިކުޅަ އެއްބައި ނިމެންދެން، ރޭގަނޑުގެ ތިންބައިކުޅަ އެއްބައި ނިމެންދެން ނުވަތަ ދެބައިކުޅަ އެއްބައި ނިމެންދެން ލަސްކުރުން. އެހެންނަމަވެސް އެގޮތަށް ކަންތައް ކުރުމަކީ ޢާންމު ގޮތެއްގަ މީހުންނަށް ފަސޭހަ ކަމަކަށް ނުވާނެ. މީހުން ބޭނުންވާނެ ނިދަން. އެމީހުން ބޭނުންވާނެ ނިދުމަށްފަހުގަ ފަތިސް ނަމާދަށް ހޭލަން. އެ ފަތިސް ނަމާދަށްފަހުގަ އެމީހުންގެ މަސައްކަތަށް ދާން. އެހެންވީމަ ފަތިސް ނަމާދަށްފަހުގަ އެމީހުންގެ މަސައްކަތަށް ދާން އެމީހުންނަށް މުރާލިކަން ހީވާކަން ލިބޭ މިންވަރަށް އެމީހުން ރޭގަނޑު އަރާމު ހޯދަން ޖެހޭނެ. އެހެން އަރާމު ހޯދާ ކަމުގަ ވާނަމަ އެމީހުން ކުރީކޮޅުގަ، ރޭގަނޑުގެ ކުރީކޮޅުގަ ނިދަން އެބަޖެހޭ. އެމަ އެހެން ރޭގަނޑުގެ ކުރީކޮޅުގަ ނިދާ ކަމުގަ ވާނަމަ، ޢިޝާ ނަމާދު ލަސްކޮށްފި ކަމުގަ ވާނަމަ، މިދެންނެވި ފުރަތަމަ ޖަމާޢަތް ވެސް ލަސްކޮށްފި ކަމުގަ ވާނަމަ، އެކަން ހިމެނޭނީ ވަރަށް ބޮޑު އުނދަގުލަކަށް. އެހެންނަމަވެސް، ރޭ ޢިޝާ ނަމާދު މިފަދައިން، މިދެންނެވި ފަދައިން އުނދަގޫ ކަމުގަ ނުވާނަމަ، އެންމެ މޮޅުވެތިކަން ވަނީ އޭގެ ފަހުކޮޅުގަ ކުރުން. އެހެންވެގެން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، لولا أن أشق على أمتي لأمرتهم أن يؤخروا العشاء إلى ثلث الليل أو نصفه، أو نصفه. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް އުނދަގޫ ޖެއްސޭ ކަމުގަ ނުވާ ނަމަ، ތިމަންކަލޭގެފާނު ޢިޝާ ނަމާދު ރޭގަނޑުގެ ތިންބައިކުޅަ އެއްބައި ފާއިތުވާ ފަހުން، ނުވަތަ ދެބައިކުޅަ އެއްބައި ފާއިތުވާ ފަހުން ކުރުމަށް ތިމަންކަލޭގެފާނު އަމުރު ކުރެއްވީމުހޭ. މާނައަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު މި ވިދާޅުވަނީ، އެކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް ބުރަޔަކަށް މިކަން ނުވާނެ ނަމަ، އަދި އެކަލޭގެފާނު މި އަމުރު ކުރައްވާފި ކަމުގަ ވާނަމަ، އެމީހުންނަށް ވަރަށް ބޮޑު ބުރައެއް އުފުލަން ޖެހޭނެ ކަމުގަ ނުވާ ނަމަ، މިގޮތަށް އެކަލޭގެފާނު އަމުރު ކުރެއްވީހޭ. އެކަމަކު އެކަލޭގެފާނު މިހެން އަމުރެއް ނުކުރައްވާ އެއްކަލަ ބުރަ އުފުލަން އަޅުގަނޑުމެންނަށް ޖެހޭނެތީވެ. އެހެންވީމަ އެނގޭ އެއްޗަކީ، މިދެން މި ބުރަ ތަޙައްމަލް ކުރަން ޖެހުމުގެ ސަބަބުން އަޅުގަނޑުމެން ޢިޝާ ނަމާދު ކުރީކޮޅުގަ މިކުރަނީ. އެހެން ނޫންނަމަ، މި ބުރަ ތަޙައްމަލް ކުރަން ނުޖެހޭނަމަ، އެ ޢިޝާ ނަމާދުގެ ޖަމާޢަތް ފަހުކޮޅަށް ލަސްކުރުން އެއީ ހަމަ އެދެވިގެންވާ ކަމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ވަކި ވަކި ފަރްދީ މީހުންނަށްޓަކާ އެންމެ ރަނގަޅުވެގެންވަނީ ހަމަ އަބަދުވެސް އެ ނަމާދުގެ ޖަމާޢަތް ކުރެވޭ ވަގުތުގަ ޖަމާޢަތަށް ޙާޟިރުވެ ނަމާދުގެ ޖަމާޢަތް އެ ޖަމާޢަތުގަ ކުރުން. މާނައަކީ ޢިޝާ ނަމާދުގެ އެ ނަމާދު ފަސް ކުރުމަށް ކުޅަދާނަވެގެންވާ މީހާވެސް ފަސް ކުރުމަށްފަހުގަ އޭނަ ކުރަންޖެހެނީ ވަކިން ކަމުގަ ވާނަމަ، ރަނގަޅުވާނީ އޭނަ ކުރީކޮޅުގަ އެހެން މީހުންނާ އެކީގަ ފުރަތަމަ ޖަމާޢަތުގައި ނަމާދު ކުރުން. އޭގެ ފަހުގަ އޭނަ ޢިޝާ ނަމާދު ކުރުމަށްފަހުގަ ނިދާފަ، ރޭގަނޑު ދަންވަރު ހޭލާފަ، ދަމު ނަމާދު ކުރަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ހެޔޮ ޖަޒާ ދެއްވާނެ. އެހެންވީމަ، ޢިޝާ ނަމާދު ވެސް މިވަނީ ވަގުތު ކަނޑައެޅިފަ. އެހެންވީމަ ޢިޝާ ނަމާދުގެ ވަގުތު އެބަ ދެމިގެން ދޭ ފަޖުރާ ހަމަޔަށް. އެހެންނަމަވެސް ފަޖުރާ ހަމަޔަށް ދެމިގެން ދަނީ މީ މުޟްޠައްރު، ވާހަކައަކީ އިޟްޠިރާރީ ޙާލަތުގަ އެ ނަމާދު ނުކުރެވިގެންވާ މީހާޔަށް. މާނައަކީ ނަމާދު ކުރެވޭ ފެންވަރުގެ އިޚްތިޔާރު ލިބިފައިވާ މީހާޔަށް، ފުރިހަމަ ޞިއްޙަތެއް ލިބިފައިވޭ، ނަމާދު ނުކުރުމަށްޓަކާ، ފަސްކުރުމަށްޓަކާ ވެސް ޢުޛުރެއް ނެތް. އެހެންވެއްޖެއްޔާ އެމީހާ ނަމާދު ކުރަން ޖެހޭނެ ރޭ އެންމެ ލަސްވެގެން ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބައި ފާއިތުވުމަށްފަހުގަ. މާނައަކީ ފަޖުރު ލުމާ ހަމަޔަށް ނުވަތަ ފަތިސް ނަމާދުގެ ބަންގި ގޮވަން ކައިރިވުމާ ހަމަޔަށް އެގޮތަށް ނަމާދު ލަސްކޮށްގެން ނުވާނެ. އަދި މި ނަމާދުގެ ވަގުތުތަކީ ދެން ދަންނަވާލަން އެއްޗަކީ، ނަމާދުގެ ވަގުތު ނޭނގޭ މީހާ، ނަމާދުގެ ވަގުތު ނޭނގޭ މީހާ އޮތީ، ނަމާދުގެ މިސާލަކަށް އެ މީހަކު ހުރީ ގޭގަ ހައްޔަރުވެފަ، ނުވަތަ އެއްވެސް މީހަކު ނޫޅޭ ރަށެއްގަ ހައްޔަރުވެފަ. އޭނަޔަކަށް ނަމާދުގެ ވަގުތު ދެނެގަންނާނެ ގޮތެއް ނެތް. މިސާލަކަށް އޭނަޔަކަށް މި ވިލާތައް އުޑުގަ ބަނަވުމުގެ ސަބަބުން އިރެއް ނުފެނޭ. ނުވަތަ ހަނދެއް ތަރިއެއް އޭނަޔަކަށް ނުފެނޭ. އޭނަގެ އަތުގަ ގަޑިއެއް ނެތް. ނުވަތަ މިސާލަކަށް މިޒަމާނަކަށް ރޭޑިއޯ، ޓީވީ، ނުވަތަ ފޯން މިފަދަ ވަސީލަތަކުން ވެސް ނަމާދުގެ ވަގުތު ހޯދޭ ފަދަ ގޮތެއް އޭނަޔަކަށް ނެތް. އެހެންވެއްޖިއްޔާ އޭނަޔަށް ވާޖިބުވާނެ އިޖްތިހާދު ކުރަން. ނަމާދުގެ ވަގުތު ވަދެއްޖެ، ކޮންމެ ނަމާދުގެ ވަގުތަކަށް ވެސް އޭނަގެ ވާޖިބަކީ އިޖްތިހާދު ކުރުން. މިސާލަކަށް ފަތިސް ނަމާދު ވަގުތު ވެސް މިހާރު ފަތިސް ނަމާދު ވަގުތު ވަދެއްޖެ ބާވައޭ. އެހެންވީމަ ފަތިސް ނަމާދު ވަގުތު ވަދެއްޖެކަން އޭނަޔަށް ޔަޤީންވުމުން ނުވަތަ އޭނަޔަށް ނިކަން ވަރުގަދަ ހީއަކުން ވަދެއްޖެކަމުގަ ހީވުމުން އޭނަ އެ ނަމާދު ކުރާނީ. ހަމަ އަނެއް ނަމާދަށްޓަކާވެސް ހަމަ އެގޮތަށް އިޖްތިހާދު ކުރާނީ. މާނައަކީ އޭނަ ވިސްނާނެ މިހާރު ނަމާދު ވަދެއްޖެ ބާވައޭ. އޭނަޔަށް ހޯދެން އޮތް ހުރިހާ ގޮތަކުން ހޯދާ ވިސްނާފަ އޭނަ އިޖްތިހާދު ކުރާނީ. މާނައަކީ ވިސްނާނީ އެކަމަށްޓަކާ ގަދައަޅާ ވިސްނާނީ، ވިސްނާ ފިކުރުކޮށްފަ އެ ނަމާދު ވަގުތު ވަދެއްޖެކަން ޔަޤީންވުމުން ނުވަތަ ޔަޤީނާ ގާތްކުރާ މިންވަރެއްގެ ހީއަކުން އޭނަ ހީވުމުން އެ ނަމާދު އޭނަ ކުރާނެ. އެހެން މިހެން އައިސް ކޮންމެ ނަމާދެއްގަވެސް މިފަދައިން އޭނަ އިޖްތިހާދު ކުރާނެ، އިޖްތިހާދު ތަކުރާރު ކުރަމުން ދާނެ. ދެން މީހެއް ގާތު ސުވާލު ކުރާނެ ފުރުޞަތު ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެ ސުވާލު ކުރެވޭ މީހާއަކީ އެއީ އިތުބާރު ކުރެވޭ މީހެއް ކަމުގަ ވާނަމަ އޭނަ ގާތު ސުވާލު ކުރާނެ. ސުވާލު ކޮށްފަ އޭނަ ބުނާ ބަހަކީ އެއީ އެ މީހާޔަށް އެ ނަމާދު ވަގުތު ބުނެދިން މީހާޔަށް ލިބިފައިވާ ޢިލްމަކުން އޭނަ ދިން ޖަވާބެއް ކަމުގަ ވާނަމަ އެ ބަސް ޤަބޫލު ކުރާނީ. މާނައަކީ އޭނަ މި މީހަކާ ގާތު ސުވާލު ކުރިއިރުގަ އެ ސުވާލު ކުރެވުނު މީހާގެ އަތުގަ ގަޑިއެއް އޮވެގެން ނުވަތަ އޭނަ ރޭޑިއޯ އަޑުއަހައިގެން އޭނަ ޓީވީން ނަމާދު ވަގުތުތައް ފެނިގެން ނުވަތަ އެނޫންވެސް ގޮތަކުން އޭނަ ނަމާދު ވަގުތާ ބެހޭ ޢިލްމު އޭނަ ލިބިފަ އޮތީ. އެހެންވެއްޖެއްޔާ އެ ޢިލްމުގެ ވަސީލަތުން މީނަ މި ރައްދު ދެނީ. އެހެންވެއްޖެއްޔާ އެ އެކަން އޭނަ ޤަބޫލު ކުރަން ޖެހޭނެ، ޤަބޫލުކޮށްފަ އެގޮތަކަށް ޢަމަލު ކުރާނެ. އެކަމަކު މީހަކު ގާތު ސުވާލު ކުރިއިރު ހަމަ އޭނައަކީ ވެސް މީނަޔާ އެއް ޙާލެއްގަ ހުރި މީހެއް. އޭނައަކަށް ވެސް ނޭނގެ ނަމާދު ވަގުތީ ކޮބާކަން، މީނައަކަށް ވެސް ނޭނގެ. މީނަ ވެސް އިޖްތިހާދު ކުރަނީ، އޭނަ ވެސް އިޖްތިހާދު ކުރަނީ. ހަމަ ދެމީހުން ވެސް އިޖްތިހާދު ކުރަނީ. އެ ޙާލަތުގަ އެއްގޮތަކަށް ވެސް އަނެއް ކުރާ އިޖްތިހާދަށް އޭނަ ތަބާވެގެން ނުވާނެ. އޭނަ އިޖްތިހާދު ކުރާނެ، ކޮށްފަ އޭނަގެ އިޖްތިހާދަށް އޭނަ ޢަމަލު ކުރާނެ. މީނަ ވެސް އިޖްތިހާދު ކުރަން ޖެހޭނެ، މީނަ އިޖްތިހާދު ކޮށްފަ އޭނަގެ އަމިއްލަ އިޖްތިހާދަށް އެ ޢަމަލު ކުރަން ޖެހޭނެ. މާނައަކީ އެކަކުގެ އިޖްތިހާދަށް އަނެކަކަށް ޢަމަލު ކުރުމެއް މި މައްސަލާގަ ނޯންނާނެ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އޭނަގެ އިޖްތިހާދަކީ މީނަގެ އިޖްތިހާދަށްވުރެން ވަކި ގަދަ އެއްޗެއް ނޫން. މީނަގެ އިޖްތިހާދަކީ އަނެކަކުގެ އިޖްތިހާދަށްވުރެން ބަލިކަށި އެއްޗެއް ނޫން. ދޭދޭ އެއްފެންވަރެއް. އެހެންވީމަ އެއް އިޖްތިހާދެއް އަނެއް އިޖްތިހާދަކަށްވުރެ ގަދައެއް ނޫން. އެހެންވީމަ އޭނަގެ އިޖްތިހާދާ އެކީގަ މީނަ އިޖްތިހާދު ކުރަން ޖެހޭނެ. ދެ އިޖްތިހާދު، ދެމީހުންގެ އިޖްތިހާދު އެއްގޮތަކަށް ނަތީޖާ ނުކުތް ކަމުގަ ވެއްޖިއްޔާ ހަމަ އެގޮތަށް ޢަމަލު ކުރާނެ. ތަފާތު ވެއްޖެ ކަމުގަ ވިއްޔާ ހަމަ ތަފާތު ގޮތަށް ޢަމަލު ކުރާނެ. މާނައަކީ އެކަކު ދެމީހުން ތިބި ތަނެއްގަ އެކަކު އޭނަގެ ވިސްނާ ފިކުރުކޮށްފަ، އޭނަ އެނގުނު އެއްޗެއް އަލީގެ ވިސްނާ ފިކުރުކޮށްފަ ބުނަނީ މިހާރު ޢަޞްރު ނަމާދު ވަގުތު ޖެހިއްޖެ. އަނެއް ބުނީ އަދި ޢަޞްރު ނަމާދު ވަގުތެއް ނުޖެހޭ. އެހެންވެއްޖެ ޢަޞްރު ނަމާދު ވަގުތު ޖެހިއްޖެކަން ޔަޤީންވި މީހާ، އޭނަގެ އިޖްތިހާދުން ޔަޤީންވެ ޢަޞްރު ނަމާދު ވަގުތު ޖެހިއްޖެކަން. އެހެން އޭނަ ނަމާދު ކުރާނެ. އެކަމަކު އަނެކަކު ނަމާދު ގެންނުވާނެ. ކީއްވެގެން؟ އޭނަގެ އިޖްތިހާދަކަށް އަދި ނުފެނޭ. އެހެންވީމަ އޭނަގެ އިޖްތިހާދުން ވިސްނާ ފިކުރުކޮށްފަ އޭނައަށް ޔަޤީންވީ ނުވަތަ ވަރަށް ވަރުގަދަ ހީއަކުން ހީވީ މިހާރު ޢަޞްރު ނަމާދު ވަގުތު ޖެހިދާނެ. އެހެން ހީވުމުން އޭނަ ނަމާދު ކުރާނެ. ހަމަ ދެމީހުން ވެސް އިޖްތިހާދު ކުރާނެ. ދެމީހުންގެ އިޖްތިހާދު އެކަކުވެސް އަނެކަކު އިޖްތިހާދަށް ތަބާވުމެއް ނެތް. އެކަމަކު ދެމީހުންގެ ތެރެއިން އެކަކަށް ޢިލްމެއް ލިބިފައިވާ ކަމުގަ ވާނަމަ، އެކަކަށް އިނގުނީ މި ނަމާދު ވަގުތު ޖެހިއްޖެ. ދެން އަނެކަކަށް ޚަބަރު ދިނީ. އެ ޚަބަރަށް ތަބާވާން ޖެހޭނެ. އެ ޚަބަރަށް ތަބާވުން އޭނަ ލާޒިމްވާނެ. އަދި އެހެންވީމަ މި ނަމާދު ވަގުތު ނޭނގޭ މީހާ އޮންނާނީ މިދެންނެވި ފަދައިން އިޖްތިހާދު ކުރުން، އިޖްތިހާދު ކޮށްފަ އޭނަގެ އިޖްތިހާދަށް ޢަމަލު ކުރުން. އަދި މި ނަމާދު ވަގުތާ ބެހޭގޮތުން އިރާދަ ކުރެއްވިއްޔާ ދެން އަންނަ ދުވަހެއްގަ މާތް ﷲ ރަޙްމަތްފުޅުން ނަމާދު ކުރުން ޙަރާމް ނުވަތަ އަދި ނުވަތަ އަދި މަކްރޫހު ވަގުތުތަކާ ބެހޭގޮތުން އޭގެ ފަހުގަ ބަންގިއާ ބެހޭގޮތުން އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާ ވާހަކަ ދައްކާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين. والحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.